ปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย เป๋นประจ๋ำทุกวันปุ๊ด วันนี้ก็ได้มาปะมาปบกับรายก๋านมรดกธรรมล้านนาในวันปุ๊ดตี้ 1 เดือนตุลาคม พุทธศักราช 2568 วันนี้ก็อยู่ตวยกั๋นในเวลาตี 5 จ๋นเถิง 7 โมงเน่อ ศรัทธาญาติโยม ได้ฮับมอบหมายจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ได้เมตตามอบหมายหื้อมาปะมาปบกับศรัทธาญาติโยม เป๋นเวลาพิเศษแถมวันนึ่ง วันปุ๊ดแล้วก็ตี 5 เถิง 7 โมง วันปุ๊ดนี้ก็ตี 5 เถิง 7 โมง แต่ว่ารายก๋านมรดกธรรมล้านนาต๋ามปกตินั้นก็ตี 4 เถิงตี 5 ก็มีบางเตื้อบางยาม ตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาวได้เมตตามอบหมายหื้อแตนรายก๋านไป เพราะฉะนั้นก็วันนี้ก็อยู่ตวยกั๋น 2 ชั่วโมงเน่อ ศรัทธาญาติโยม อยู่ตวยกั๋น 2 ชั่วโมง ตั้งแต่เวลาตี 5 เถิง 7 โมง จะไปฟั่งไหลหนีไปตี้ไหนเต๊อะเน่อ ไปฟั่งไหลหนีกั๋นเตื้อ ก็สามารถสดับฮับฟังกั๋นไป เพราะฉะนั้นก็ศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานี ในเจ๊าวันนี้ก็คงจะหลับกั๋นหลายสถานี ตางเวียงป่าเป้าก็ปะกั๋นแถมวันนึ่ง ปะกั๋นแถมปุ๊ดนึ่ง ตางเมืองน่านก็ดี ตางลำปางก็ดี หลายคลื่นหลายสถานี ตางแม่สวยเจียงฮาย คงจะได้ยินกั๋นในเจ๊านี้เนาะ สำหรับรายก๋านมรดกปื๊นบ้านล้านนาของเฮา ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้นก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ไหว้พระได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเนาะ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะ มนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ตัด สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี ผ่าแป๊ ศีลปารมี บังหอกดาบ เมตตาปารมี ผ่าแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเผตทุกตี้ภพตี้ปังไป นี้นางแม่ธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาที นองกว้างตอกกว้างแตกตี๋ฟอง หน้านองหน้านอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จา พระแก้วแก่นไท้สะท้าน พระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผด ผู้ข้าแต๊เด่นหลี นางแม่ธรณี ออกมาลีดมวยผม อยู่ข้างจ๊างฮ้าย ขายคะจ๊างงา สับดินพ่นน้ำนาที ลงพัดพาย ขอจ๊างพายหักตบเต้า พญามาร้องอ้าวอ้าว ปูนกั๋วกราบยอมมือคืน ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ย้อมจิตย้อมใจ๋เป๋นดังภาชนะรองฮับ เอาพระสัทธรรมเตสนา คือก๋านได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม ต่อไปก็เจิญจวน ป้อออกแม่ออกศรัทธานาบุญต้านตังหลาย ได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมต่อจากปุ๊ดตี้แล้ว ปู๋ 101 ผูกต้วนสอง ก็เจิญจวนศรัทธาญาติโยม จะได้สดับฮับฟังพระสัทธรรมเตสนา ปู๋ 101 ผูกต้วนสอง เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ราชะปิเตสัง อุชฌาเปตวา ติสะตะโว ดูราสะปุริสะตังหลาย จุ่งจักฟังนิยายสืบต่อยังคราวหนอ โพธิญาณอดีตนิทานปางเก่า ดังจักเล่าเตสนาไปปายหน้านี้เต๊อะ ตถา ในกาละยามนั้น พระเจื้องจันทร์ยุวราชราชา จึงมีอาชญาสั่งใจ๊แก่อามาตย์ใหญ่เสนา หื้อตกดำดาแต่งห้าง ยังจุมจ๊างอัสวะ ดูราเสนาอามาตย์ สูจุ่งได้ลอดพิจารณาไปนำนางกัญญานาถน้องมาสู่ห้องผาสาทแห่งกุราชเลวปาน กูใค่หันนางหนุ่มหอยว่าหน้าต๋าจุ่มยิ้มย้อย สองข้างฝ่ายแก้มขาวใส สูเร็วไวอย่าจ๊า เมื่อนั้นเสนาอามาตย์พราหมณ์ผู้ฉลาดไหลลาม ว่าเฮาจักไปนำนางงามมาสู่มาเป๋นกู้เต้าราช วันนี้หากเป๋นวันดี ดีตี้อันวิเศษ ควรอภิเษกนางเมือง คนนั้นเนืองเล่งหางยังเครื่องจ๊างและของฝากมีหลายหลากนานา สรรพสัตถาเงินคำร้อยผ้ายอดซอยผืนดี งัวควายมีและจ๊างม้าพร้อมหมู่ข้า ญิงจายเขาขงขวายปอร้อย เป๋นก้านางน้อยเตวีสัมปัตติมีบ่น้อย อันพระยอดซอยราชาหื้อแต่งดาเครื่องยองมีมากพร้อมเครื่องพันดาของนานา เสื้อผ้าอันควรก้าแสนคำแหวนดาตำสุบกอย ตังสายสร้อยสังวาลเอาปานนางคานหน่อแก้วผู้เลิศแล้ว ประดับตนเครื่องกุณฑลต่างแก้วสุบสอดแล้วใบหู สบายดูงามสะอาด ถวายนางนาไท้ใส่สะหลี พญาปาราณสียศมาก หื้ออามาตย์คนหลาย ประดับแต่งห้างหนตางอันจักไปฮับเอานางหนุ่มน้อย หื้อปลูกกล้วยอ้อยเจือไปแต่ประตู๋เวียงใจ๋ คุ้มราชหื้อประดับอาจโสภา ตราบเถิงสองขายิบยาปูว่า ดูราเปิ้นตังหลาย สูจุ่งแต่งย้ายหนตางหื้อหมดกว้างสะอาด ประดับอาจเปียงดี ตี้มีตอก็คือขุดออกเสียซ้ำ เป๋นตี้แม่น้ำก็คือกายขัวข้าม หื้อดีตี้มีตม หล่มหลายก็คือขนทรายมาหล่อ ตี้ต่ำก็คือถมขึ้นเปียงดี ตี้สูงก็คือต่ำลง แล้วปลูกกล้วยอ้อยปักจ้อน้อย และตุงใจ๋หื้อหยาดยาย ไปเป๋นวางสองตลับข้างหนตาง ถัดนั้นหื้อประดับเครื่องรถคานงามองอาจ คือจรลากไปโดยม้าสินธุวาสนำไปแลนา ยามนั้นเขาก็ออกเวียงใจ๋ ลุลามไหลยัวริญาติไปต๋ามอาวาสหนตาง เสียงคือคางละลื่นละลาด คือเมฆจักหยอดบัดเดี่ยว พ่องตี๋นเตียวอันเปล่า พ่องยกตี๋นเล่าเป๋นเจิง พ่องเอามือเจิญผันแอ่นฟ้อน เยียะสั่งสะลืดหย่อนไปมา พ่องถือพาลากับดาบเลื่อมมามาบไปก่อนไปสอน หล่อนสะพรั่งจังมาหลั่งลวงลาย คนญิงจายหนุ่มเฒ่า หยาดยายเต้าหลามลอยกั๋นไปเถิงเฮือนแล้ว สองแก้วปู่ย่าก็ขอ เอานางกัญญาหนุ่มเนากับสองเฒ่าปู่ย่าและนาตามาทางปกาเสนโต สัทธา อาหาสัทธา อันว่าพระสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอโภคบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งยายเป๋นหมู่ดาก ถ้าอยู่ฟังธรรมจุ่งสนำจ๋ำไว้มัน ตั้งแต่นั้นคืนหลัง ก็ยังไก๋นักโสด เฮาจักเล่าลวดสุดปาย ในเมื่อคนตังหลายเตียวหยาดยายหลอดแล้ว เฮือนนางแก้วกุมารี ปานาก๋านดีของฝากมีหลายหลากนานา เครื่องปูนจาและเสื้อผ้า ตังเครื่องง่าประดับดี อาสาหัตตรีหลายหลาก งัวควายมากแถม เงินคำแก้วแหวนหนำบ่น้อย ยื่นแก่ยอดซอยแหนปัน เป๋นรางวัลมอบแด่สองป้อแม่แห่งนางกุมารี สองเฒ่ายินดีบ่น้อย ข้าก็ยกสองมือยุบกำตือของฝาก ปานาก๋านมากนานาแห่งพระราชาเป๋นเจ้าอันมา ขอลูกเต้าสมเฉลว จักสอนลูกญิงเดียวทุกสิ่ง จริงคือจ๋ำละมิ่งกายา อาบน้ำพุทธาภิเษกน้ำดี สรงเกศหดหัว ในเมื่อนั้นสุขันโทหลายหลัง แม่ก็สอนสั่งนางนารี หื้อประดับดีโดยเครื่องวิเศษอันมาแต่เขตแดนไกล คือผ้าโกไสแป๋งก้า ควรเอาเกิ่งนาดูงาม ผ้าจ๋ำคำผืนใหม่ ลูกแก้วไท้ควรเคียน แหวนเสถียรใส่ก้อยงามบ่น้อย ควรแยงแหวนต่ำลงใส่ก้อย สร้อยคอแสวไหมคำหันดูงามสะอาด ดังจ้างหากฤษณา บ่มีผู้ใดมาเปียบได้ดังนางไท้กุมารี ถ้าจานมันเดทุกสิ่ง หอมรสยิ่งปูนจม สะหลีอุดมยอดแก้ว สูบสอดแล้วลายคำ ปากแดงงามนักโสด ดังลูกนิโคธสุขใส สองต๋าไหลข้าแก้วงามยิ่งแล้ว สมเปิงสะหลีบุญเรืองน้องแก้ว สูบสอดแล้วเงินคำ มีผิวงามดูอาจเหมือนนางฟ้าหยาดลงมา พหูจนาคนหลายล้ำหลากต่างสรรเสริญนางนาฏยกยอนางสบแก้วแก่นไท้ จะใจ๊กล่าวกำดีว่าจักได้นำนางเมือเป๋นเตวีเครือเต้าราชอยู่ห้องผาสาทหอดี เป๋นเตวีอาข้าวนั่งคู่เข่าเจ้าราชาแลนา ส่วนนางกุมารีแป๋งกำดีเจียรจาสั่งอำลาป้อแม่ว่า ตาตาข้าแด่ป้อปิตากับแม่มารดาเป๋นเจ้า บัดนี้ข้าลูกเต้ากางอกจักได้ยกกาจากหนีออกพรากเสียเฮือน ขออัญเจิญป้อแม่ก้อยอยู่แต่สวัสดี ทุกเดือนปี๋ค่ำเจ๊าอย่าโศกเศร้าหมองใจ๋ สองบัวไข่ป้อแม่อย่ากึ๊ดแต่อันใด ลูกสายใจ๋หนุ่มน้อยจักได้พรากป้อแม่คอยตังสอง เยียวว่าโต้ษหมองอันใด ขอป้อแม่ได้ไหว้นาขมาแล้วคุณนา โผดป่อยแก่ข้าหมอดน้อยญิงเดียวแลก แต่นี้ไปไปนานนานเนินจ๊าเถิงนาน ข้าจักเสวยราชก๋านเตียมเต้า อย่าเกิกหอนพระเผาหัวใจ๋ อยู่สวัสดีไปอย่าขาด อย่าได้ประมาท กุศลกรรมย้อนบุญนำแห่งป้อแม่กระตำแผ่ก้ำจูมาจูหนุนข้าน้อย ติดกับยอดสร้อยราชา จักเป๋นตาสากแห่งพญาใหญ่ ข้าจึงได้พรากจากป้อแม่ตังสองนี้แลนา ว่าอั้นเต อุโภ เมื่อนั้นปิตามารดาแห่งนางน้อย ลวดข้าก้อยยินผาน จึงมีกำขานจะสั่ง อดกั้นกั้งน้ำต๋าไหล กล่าวแก่ใส่ใจ๋หนอลา ลูกกำพร้าญิงเดียวว่า อมาตตาดูรา สมสะเหลียวเกยเจ้าแม่ จุ่งมีใจ๋แผ่กระตำดี อย่าประมาทเต้าปุรีเสวยราช อย่าได้ด่านางใจ๋นาฏกัญญา บัดนี้สองลาป้อแม่อนุญาตวางแผนลูกเต้า ขอนางเนายศอาบฤๅจา อย่ามีโลกาโศกไหม้ อยู่กับเต้าไท้เสวยสลี จุ่งเป๋นตี้ฮักแก่เต้าปาราณสี ยศใหญ่คือเจ้าไพร่อิงบน จุ่งจูหนุนสืบสร้างแล้วอ้าปากกว้างกิ๋นโปสลี บุญจูกิ๋นเสี้ยงกว่า อย่าได้เสียหน้าจาเมืองแต่เนิน ลูกเหยอันนึ่งจุ่งเป๋นตี้ฮักจ๋ำเริญใจ๋ แก่พระบัวไขขินเงา ขอลูกเต้าแม่อย่าเคือง อย่าเสียฤทธีแก่เต้า จุ่งเผื่อป้อแม่เจ้าสองข้า อันอยู่ข้าว่าหื้อยินจมกับสลีอุดมลูกแก้ว อันอยู่กับต๋นผ่านแผ้วราชา ดูราลูกญิงเดียวหนุ่มน้อย ข้าขิงอ้อยจุ่งยามวันยามเจ๊าจุ่งกับต๋าม กำป้อแม่อันสอนแก่เจ้าลูก จุ่งจักผูกจ๋ำเอาเต๊อะเน่อ อันนึ่งเจ้าอย่าลืมเผื่อแผ่ยังป้อแม่ตังสอง อันตุ๊กข์หมองลำบากเป๋นตุ๊กข์ยากเร่ร่อน เจ้าอย่าลืมป้อแม่จุ่งเป๋นเมียฮักแก่ราชา เป๋นพญาเสวยราชอยู่ห้องปราสาทเสวยสุขก่อนเต๊อะว่าอั้น ว่าอั้นแล้วป้อแม่แก้วตังสองก็มาปองหื้อปอนแก่ลูกญิงเดียวอย่าตกทอนนาเทว หัวใจ๋สั่งสักอันและนาตะมัทธัง ปะกาเสนโต สันธา อาหาสตา สัพพัญญู ต๋นยศยิ่งต๋นพระจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นตะลงศีลใสวิโรธ ป๊นจากโต้ษเวรภัยตะตาในกาละยามนั้น นางหน่อจั๊นกุมารีก็ขึ้นขี่รถราชไปกับอามาตย์เสนา ออกมาจากคาวาเฮือนต๋น พร้อมกับฝูงคนมวลมาก ก็ไปรอดผาสาทแก้วเวไชย ฝูงไพร่ไตรหลายหลากอยู่สองข้างพรากหนตาง กุมารีนางหนุ่มนาว นางเจ้าบ่กั๋วสักน้อย อุปมาดังราชสีห์บ่กั๋วแต่เนื้อตังหลาย คันแลยามนั้นพญาปาราณสีหันนางกุมารีมารอดแล้ว ก็เอาภาชนะแก้วใส่ปู๋ฝูงคนดูหลายหลาก จึงคือนางนาฏนั่งบนอาสนะ ก๋างพังกาผาสาท ยามนั้นนางน้อยนาฏบุญจูก็ยับตั๋วปู๋ใส่ปากลอยเอ็ด หากปู๋เป๋นบ่ขี้เข็ญสักหยาด ต่อหน้าคนมากนำหน้า ต่อหน้าราชาเป๋นเจ้า นางหนอนเนายินลำ บ่ติดคำขอสักหยาด เมืองดังกิ๋นข้าวหากหวานใจ๋ อัฏฐัสสะ เมื่อนั้นพญาต๋นใหญ่ ก็มีใจ๋ใฝ่จมบาน ปีติตื่นบานยินดี โสมนัสมีตื่นต้อง จึงจ๋าอิงอ้อยแก่ไพร่น้อยเสนาว่า ดูราเสนาและอามาตย์ ปัจจนราชเมือง เฮาบ่เคืองสักหน่อย สูจุ่งก้อยพิจารณา ก๋านอุสสาราชาภิเษก เสวยสะหลี หื้อเป๋นนางเตวีแห่งเฮา หื้อนางเป๋นเก๊ากว่ากั๋นยาม ว่าอั้น เมื่อนั้นคนตังหลายแก่หนุ่มอยู่ละลมพร้อมกั๋นมา ว่าหมู่ตุข้าตังหลาย ขออุสสาถวายตวนจอดเครื่องประดับยอดหลายอัน กาละแต่วันนี้ไปเมื่อหน้า จุ่งเป๋นเตวีเจ้าฟ้าบุญเรือง ยามนั้นพราหมณ์เมืองจบเปต ก็เอาเครื่องวิเศษเศษตสัตว์ตังกาลปัด ไหมไล่ปัดเป่าไหมจะมอน น้ำข้าออมหม้อไหม้บัวละมวลไปด้วยสุคันโธจวนจันทร์หอม ตังเครื่องทาอบลมแหวน จุ่มแสนหลายสิ่ง เสื้อผ้ายิ่งนานา โภชนาหลายเยื่อง สรรพเครื่องอลังก๋าน ต๋ามโบราณแต่ก่อน บ่หื้อผ่อนสักอัน เครื่องจันทน์มันมีพร้อม เตียนย่อมมีพัน มีจุอัน บ่ขาด อภิเษกนางแก้วราช สู่เสวยสุขวันนั้นแลนา เตนะวุตตัง กถา อันมีจื้นจอยพระยอดซอยสยามภู ต๋นอันเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะสงสาร หื้อเถิงนิพพานเป๋นตี้แล้ว คือเวียงแก้วสุขเกษมใจ๋ พระจึงไขเตสนาว่า ดูราสารีบุตร ต๋นกี้จุ่งฟังถ้อยทียังกำ ต๋ามสายธรรมนิโสตแล้วลวดจ๋ำไว้ในใจ๋ ตถา ในกาละนั้นไส้ พระยศใหญ่ปาราณสี ต๋นเป๋นดีแก่ไพร่ฟ้า ก็กำเอามือนางพญาแก่นไท้ คือนางดอกไม้เตวี สู่สวัสดีหอโขงเข้าประตู๋โฮงปราสาท สู่ห้องราชตี้นอนต๋น มีนางนาฏสนมแวดล้อม ตุ๊กเมื่ออ้อมเป๋นปริวาร เต้าฮักนางนงคานบ่เศร้า หากลอยเต้าเปียงปัน อยู่เรียงกั๋นตุ๊กเมื่อ ก็หากบุญเปื้อปางก่อน ได้สั่งสอนของตาดบุญสมปานผ่องแผ้ว จึงมาเป๋นนางแก้วเตวีแห่งพญาปาราณสี ยศใหญ่เป๋นนางแก้วแก่นไท้ ราชเตวีและนาฏโต ตั้งแรกแต่นั้นไปไปหน้า ต๋นราชาเป๋นเจ้าบ่มักใฝ่ญิงใด เต้าฮักใส่ใจ๋นางเตวีนานขวบปี๋ นานหลายปี๋ขวบเข้า นางหน่อเนาเตวีก็ถาดลงคัพภะมีต้องแล้ว จะเกิดลูกแก้วปุตตา ความตุ๊กขาบังเกิด ฮ้อนไหลเดือดในใจ๋แก่สะหลีบัวไข่ขนาด คือว่าจุ่มนางนาฏเมียอ่อนเขาลักซ่อนจากกั๋น ว่าคือคำหลาบนางโสภณเมียปาย โดยอุบายต่างๆ หมู่เขาจั้งแป๋งกำพราง ปันดังเมียหลวงต๋นปี้ ใผบ่ฮู้แจ้งถี่ว่าเป๋นคนดี ตี้แต๊หากเป๋นนางผีกระสือแอ่วเลื่ออยู่รายวัน บ่เต้าแต่นั้นมันพร้อมนางหน่อเนา 500 สันเดียว เอากั๋นเขี้ยวคือจอด เป๋นญิงร้ายขอดใจ๋ผี เถิงรายตี้หัวค่ำ หมู่เขาพร่ำกระเปดเหกโหน เซาะกิ๋นคนตุ๊กข์ยาก ผับเสียงจอดในเมืองแลนา ตาโตแรกแต่นั้นมาบ่นาน ส่วนนางนงคานเมียน้อย ข้าก้อยจ๋ำเริญดี แห่งพญาปาราณสีต๋นใหญ่ ได้เป๋นแก้วแก่นไท้ เตวีสัมปติมีหลายหลาก ไพร่ฟ้าหากจมบุญ คนจุหนุนมากเล่า นางหน่อเนาทะลงกะพะในต๋น หลายเดือนวนเป๋นขนาด 10 เดือนหากเป๋นต๋าม อยู่ในผังกาผาสาท เตียมเต้าราชราชา โดยปิญาจะใจ๋ นางบ่มีใจ๋เข่งข้าว จงจังบ่คำรามบุบตี๋น ยังหมู่ธิดาน้อยนาฏ อยู่ใก้เต้าราชราชา ก็มีวันนั้นแลนา อัฏฐะในกาละบ่เหินเมินนาน ยังมีพญาต๋นนึ่งไส้ มันมีใจ๋ใค่เกียจอยู่อาณาเขตเมืองไก๋ มีตัณหาเล่ามักใค่ค้ำคาน ยังพญาปาราณสี กระตำกรรมบ่ดี อยากหายวาจาขบใค่เอาเมือง มีกำเคืองปารา ก็เข้ามาตั้งตับอยู่ภายนอก จึงใจ๊กำเมือบอกเถิงใน พระราพญาปาราณสีได้ยินแล้ว จึงกล่าวแก่อามาตย์แก้วเสนาว่า ก๋านเฮามีสันนี้เล่า ควรดีเข้าข้างลี้ปนไปต่อก็ไป เตี้ยงจักแปเสิกบ่กาด เฮาควรออกผาสาทไปบัดนี้เต๊อะ ยามนั้นพญาจ๋ำคนเล่า เปื้อนางหน่อเนาแห่งต๋น อันทะลงข้าพระจนถ้วนถี่ ควรคือได้ฮู้ตี้ยามเกิด เมื่อนั้นเสนาเลิศอามาตย์ จึงพร้อมราชเจียรจา กับต๋นราชาเป๋นเจ้า ไหว้พระบาทเจ้าเสวยเมือง ผิว่ากำเคืองมีแก่พระราชเจ้า จุ่งไหว้แก่ข้าเต้าอาสา แม้นพญาได้มีแต่จักไปไขแก่ต๋นเต้า ฮู้ข่าวสันดี ขอบุญมีธิราชอย่าได้มาดหมองใจ๋ ข้าจักพิจารณาไปไปนา ขอพระเจ้าฟ้าจุ่งคุณนากับนางธิดาผาสุดได้ นางแก้วแก่นไท้ลูกเต้า ตั๋วข้าเต้าจักปองหื้อตี้ก๋องไปรอด หื้อต๋นเจ้าได้แจ้งจอดยามเดียวยามนั้นพญา ได้ยินข่าวอันเสนากล่าวแก่ต๋น เป๋นดังคนผู้ใจ๊ประเวณี มีไว้แต่โบราณโดยอาก๋าน พญาใหญ่บ่โศกไหม้สันใด ว่าเฮาจักไปบ่กล้าสู่อย่าประมาทลุนลัง อยากหื้อข้าเสิกปางขนาบเข้ากั๋นกราบเถิงเมือง แล้วบุญเหลืองยศใหญ่จึงสั่งใจ๊เสนาว่า สูจุ่งได้ แต่งดารีบข้างยังหมู่มาจ้างก๋องเสิก หื้อบวนละมวลเข้าลงจากผาสาทแก้วกากัดแก้วไปค่ำ จึงบอกสั่งอำลาแก่นางราชเตวีน้อยนาฏ ว่าดูราชนางอย่าได้ประมาท จุ่งอยู่ในผาสาทเสวยสุขก่อนเต๊อะ ตะตาในกาละนั้นโสดพญา ลวดนำเสิกออกไป คนหลั่งไหลขาดแคลนสู่ฮบต่อเต้าเมืองไก๋ ตี้จิ่มไก๋ป่าไม้แดนไก๋ ลวดละเตวีไทยในเมือง หื้อเสนาเหลืองฮักษาก็มาตกแต่งถวายยังสัญญาก๋องปาด คือแจ้งขวาดยามใด คือว่ากลางวันไหนแลเจ้า สูจุ่งเป่าตี้ไป ก๋านยามใดเถิงค่ำ สูจุ่งพร่ำดาตี๋อามาตย์ดี ผู้เฒ่าจัดดาไว้เล่าสันดี ก็ไปอยู่เฝ้าเตวีบนผาสาท บ่ประมาทละสาทแลนา ในกาละนั้นไส้ นางนาไท้เตวีก็ประสูติปุตรีลุนหลัง พญาปาราณสีบ่อยู่ ส่วนนาง 500 นางหมู่นางซื้ออันเป๋นเมียหลวง ได้ฮู้ตวนดังกิ๋นปิดง่วนเมามาก ก็พับตากหื้อแก่หมู่เมียน้อย เขาก็เอาลูกน้อยอ่อนจรหยาดจ้องหย่อนลงมาสู่ ปายโขงลุ่มใต้ บอกหื้อไว้สักคน แก่นควรเอ็นดูเด็กอ่อนน้อย มีประมาณได้ 100 ปายนาง แล้วเขาก็เอาดุนหลัวสากไฟมาตั้งปกไว้ หื้อเป๋นลูกนางหน่อไท้เตวี แล้วไขวาจีกำปากเป๋นกำราชอำพราง ว่าดูรา นางตังหลาย สูจุ่งเล็งดูลูกนางเตวี ฮูปบ่ดีสักน้อย เกิดเป๋นดุนหลัวน้อยไฟดำ อัศจรรย์ใจ๋แต๊เล่า มีลูกเต้าป่อยบ่เป๋นคนแต๊แล ตะโต กุมารีปี ส่วนว่าอันว่ากุมารี อันประมาณ 100 ปายนาง อันเขาเอาขว้างหื้อตกต่ำตกภูพร่ำตกดิน ยามนั้นยังมีหมูอันอยู่ปายใต้ผาสาท มันฮู้ว่าเป๋นลูกนางแก้วราชเตวีแก่นไท้ หมูลวดอมไว้ในปาก บอกหื้อเป๋นตุ๊กข์ยากสักอัน หื้ออยู่ในปากต๋นรีบงับไว้ถี่ หื้ออยู่สงัดดีจุผู้แลนา ในขณะนางเตวีเกิดแล้ว อามาตย์แก้วอยู่อาสา ก็หื้อเขาตี๋ก๋องใจ๋ หื้อสัญญาไปแจ้งสืบ หื้อเถิงพญาต๋นป้อ พญาต๋นสืบเมือง ได้ยินเสียงก๋องเนืองแห่งอามาตย์อันคน ย้ายอยู่พร้อมตุ๊กหมู่ ยินกำเขากระตำสืบไปตุ๊กตี้ เสียงมีก้องดังไปกั๋น พญาได้ยินแล้วต๋นผ่านแผ้วคะนิงใจ๋ ว่านางสมไว้ยอดซอยคอยว่า ประสูติลูกน้อยดิดเลน จักได้กุมารี เป๋นลูกญิงลูกจายหนุ่มน้อย เป๋นตี้อุงอ้อยใจ๋กูจะแล พญาลำเปิงสันนี้เล่า บอกฮู้ว่า นางหนุ่มเนาตังหลายอันปองตังตาย แก่นางน้อยนาฏเต้าข้าคอย จมบานส่วนนางเตวี ประสูติได้กุมารีแล้ว นางผ่านแผ้วสมชาย หันคนตังหลายลำบาก ฮ้องไห้มากหลวงหลาย เปื้อเขาเอ็นดูนาง สมชายแก่นแก้วหันนางแล้ว เตวีเหตุนางบ่มีเป๋นดังอั้น นางเตวีงามแง่ฮู้แจ้งแต่ต๋นเดียว ว่าลูกกูสมสะเหลวหนุ่มน้อย มีประมาณได้ 100 ปายนาง บัดนี้เขาป่อยไปพรางกั๋นอยู่แก่ป่าไม้ตังใดนี้จา ฮู้ว่านางพญาเมียเก๊าบิดเข้าป่ากิ๋นเสีย บ่อั้นเอาปั๋นหมากิ๋นต๋ายแต่ก่อน เมื่อลูกอ่อนยังแดง ฮู้ว่าหื้อแก่ฝูงใดต่างฮ้อง ฮู้ว่าเอาปี้น้องในเมืองนี้จา นางก็เววาฮ้องไห้อกฮ้อนไหม้ปานไฟแลนา อัฏฐราชา ส่วนพญายศใหญ่แก่ฝูงบ่าไพร่ปาลา อันไปจำละข้าศึกในป่าไม้ คบควรไขว้เถิงนาน มีประมาณเดือนหนึ่งโสด ต๋นตะรวดขึ้นมา กับตังเสนาอามาตย์เถิงห้องผาสาท ปาลากั๋นพญามาลอดแล้ว หมู่นางแก้วกัญญา ก็มาสนสอราจาเถิงสัญญายังความอันต้านอยู่แต่งดา ไว้ถ้ากับตูนหลัวอันมาปกผ้าไว้แนบปาน ว่าดังนี้เตวา ข้าแต่มหาราชเจ้ายอดสร้อยบุญเรืองดังเรือ หากนางเมืองเมียน้อยอันเป๋นตี้อิงอ้อยสุดใจ๋ บ่ใค่พรากในต่างห้องเต้าตี้อยู่ในห้องมณเฑียร บัดนี้นางทะลง ข้าพระในต้องบ่ควรคืออยู่ในเมือง เหตุนางบุญเรืองผาสุดลูกบ่จอบถูกโบราณ อันเป๋นผิดก๋านจารีตจักคึดขีดในตั๋ว จักเปเกิดเป๋นดุลหลวกแห่งผู้ข้า ได้ตกแต่งไว้เล่า คือต๋นเจ้าได้หันเยียวเป๋นนิมิตอันบ่ดี ไปหน้าจิ่งเอาไว้ถ้าเล็งดู นางเมียจู้นางผีจู้เมียเก๊าก็มาต้านเล่าแก่พญา เต้าพญาก็มาโกธาเกียรติใหญ่เปื้อฟังกำใบ้นางเมียเก๊านั้นแล ต๋ามะทังปะกาเสนโต สันทะอาหะสัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จึงไขอาโภคบาลี บทหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นทะลง สิ้นใสยวนลิญาติบำเพ็งมากดีงาม จุ่งฟังต๋ามนิทานแห่งโบราณจ๋ำจื้อ อันมีจื้อว่าจริยธรรมพระเจ้า ปฐมเก๊าแห่งฝูงคนพ่องตือ อกุศลล้ำโล ล้ำเลิศลวดไปเกิดอบายได้เสวยตุ๊กข์หลายขนาด บ่ฮู้จักอาวาสเมืองคนและนาเยจนา อันว่าคนตังหลายลุ่มฟ้าอย่าเกียจคร้านอธรรม ก๋านมิจฉากรรมสนส่อ กล่าวกำย่อคือต้านหมองใจ๋ จุ่งได้มีใจ๋อดกลั้น คือหากป้อแม่เตียมต๋น คือคบยำแก้วเจ้าตังสาม ทุกเมื่อได้สร้าง ผละเปื้อเป๋นตานฮักษามนุษย์ตวัน สามสิ่งก็จักได้เถิงตี้ยิ่งสุขบาน มีนิพพานเป๋นตี้แล้ว อมตะแก้วยอดเนรปานบ่อย่าจะแล อิทธิ ยักขาจาริณี ส่วนนางเมียเก๊าอันเป๋นเจ้าเผ่าหนังสือ อันจ้างไปกิ๋นคนยามค่ำ ตังเมีย 500 พร่ำเหมือนกั๋น เข้าพร้อมกั๋นจังเมียน้อย ปองขาก้อยจวงจังกั๋น เข้าต๋ายจากจาตินั้น พรากแตกหันบ่เถิงดี จักตกอเวจีหม้อใหญ่ ตุ๊กข์โศกไหม้ถนัดใจ๋ ส่วนพญาปาราณสีต๋นใหญ่เต้า บ่ใฝ่ธรรมสืบกำ จึงลวดขับจำนางเตวี คือพรากหนีจากห้องผาสาทตอง บัดเดี่ยวจะเร่งเร็วลงล่า ว่าสูจุ่งฆ่าฟันต๋าย กูบ่เสียดายนางนาฏ กูบ่เอา เมียราชปอสอง มึงนางมาปองกระตำยศกู คือผ่อนผสูติได้ลูกอ่อนเป๋นหลัว กูบ่ได้ยินมาแต่ก่อน ใผบอกฮู้แต่หนหลังก่อน ดังลือว่าเกิดลูกอ่อนเป๋นหลัว เปิ้นปอกั๋วจุดาวเป๋นก๋านบ่ดีไปแน่ สูจุ่งเอากั๋นไปฆ่าฟันต๋ายนี่เตอ พญาเกียรติใหญ่ว่าหื้อเข้าไปบัดเดี่ยว จ๋ำคนรีบเร็วละกว่า ต๋ามกำว่าเสียงแข็งบ่มีใผแซงขาบไว้ เพราะเต้าไทยเดือดไหม้นักหนา ยามนั้นขุนปันติตาอำมาตย์อยู่ในปราสาทปฏิบัติจิ่งกล่าว ดาตกำเต้าต๋นขาดเงาเกียรติใหญ่จิ่งขับไว้ ตูลสาว่าเตวะข้าแด่พระญาต๋นใหญ่แก่ไพร่ฟ้าประจา ผิว่าเจ้าเกียรติแก่เตวีบ่ควรดีเข็ญฆ่า คือความนาดาต๋าย ควรหื้อตั๋วนายหนีจากออกห้องปราสาทปุรี ควรคือหนีไปอยู่นอกตี้แดนขอกฮักษา ยังจ๊างม้างัวควาย อยากหื้อเสียฮีตเก่าโบราณอันมีนานแต่ก่อน เต้าจุ่งผ่อนอดนึ่งทารา ยามนั้นพญาปาราณสีได้ยินกำดีจากกล่าวแห่งอำมาตย์เฒ่าจะจอบ ประกอบโดยตัสสะราชธรรม เต้าจิ่งกระตำดังเสนาอันไหว้สานบขาบ เต้าลาดลวดขับนางเต้าออกจากดาวหอใจ๋ก็มี วันนั้นแลนา เนติตังกิริยาอันกล่าวจะไขยัง นางในปู๋ร้อยเอ็ดผูกสอง อย่าได้ใจ๋หมองโศกเศร้า ก้อยอดอยู่เฝ้าฟังไป ผูกสามจักไขไป ไปแน่ก็ได้บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้สดับฮับฟัง พระธรรมเตสนาปู๋ร้อยเอ็ด ผูกต้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย หื้อได้สดับฮับฟังกั๋นแถมครั้งนึ่งก่อน เพราะว่าเวล่ำเวลาก็ยังมีเหลือนักอยู่ปอประมาณ เพราะว่าเฮาได้อยู่ตวยกั๋นไปจ๋นเถิง 7 โมงก่อนเน่อ ศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง บางสถานีนะ เปิ้นก็จะได้ตัดเข้าสู่รายก๋านปกติเปิ้น 6 โมงเนาะ แต่ว่าบางสถานีเปิ้นก็ฮับสัญญาณไปจ๋นอันสุดจ๋นรอด คือเวลา 7 โมง เพราะฉะนั้นก็ศรัทธาญาติโยมตี้เปิดเครื่องวิทยุสดับฮับฟังก็ดี หรือว่าเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี หรือว่าฟังตางระบบอินเทอร์เน็ตก็ดี ก็อยู่ตวยกั๋นไปเน่อ อยู่เป๋นกู้เป๋นกีม อยู่ตวยกั๋นไป จะไปหนีละกั๋นเตื้อนา บางคนก็ลุกนึ่งข้าวเป่าไฟเยียะของกิ๋นของว่า ก็เปิดวิทยุไปตวยฟังเป๋นกู้เป๋นกีมกั๋นไปตวย เยียะก๋านบ้านก๋านจอง บ่าเดี่ยวนี้นี่มันถ้าจะเริ่มใก้เข้าหน้าหนาวมาเนาะ เวลาแจ้งมันก็เลยบ่ใค่แจ้งเจ๊าแหละ กู้เตื้อนี่ 6 โมงนี่ เอาตะวันเกิ่งฟ้า 6 โมงเกิ่งนี่แดดออก แดดออกส่องแจ้งไปทั่ว แต่ว่าบ่าเดี่ยวนี้นี่ก็ 6 โมงก็ยังบ่แจ้งเตื้อ แล้วก็มันประกอบกับพายุฝนเข้าตวยเนาะ พายุฝนเข้าหลายตี้หลายตางก็ฝนตก บ่าเดี่ยวนี้ก็คงจะอ่อยอยู่ ศรัทธาญาติโยมนั่งอู้อยู่ตี้นี่ก็ได้ยินเสียงน้ำตกจายคาป๊อกแป๊กป๊อกแป๊ก ก็ถ้าจะอ่อย ถ้าจะตกอยู่ แต่ว่าเมื่อแลงก็ปดโต้ฝนแต๊ฝนว่า ไปธรรมสัญจรก็ปดโธ ฝนตก ไปเตศน์ธรรมสัญจรตี้ตำบลมะเขือแจ้ก็ โอ้ ฮ่ำฝนกั๋นนะ ฝนตกกั๋นกู้ตี้กู้ตาง ก็พายุบัวลอยเนาะ บัวลอยเจ้าเพื่อนยากมาแล้ว กองหา บางตี้ก็กองหาไปมี ปะโต้ มันตกมาก็น้ำถุน้ำทังกั๋น บางตี้ก็น้ำนอง อย่างวันนั้นนี่ก็ฝั่งน้ำปิงนี่ก็นองขึ้นมาแหกำ แล้วก็ตังหัวน้ำนี่ ฝนมันยั้งไป น้ำก็เลยแห้งลดลง แต่หากตกหานี่ตก พายุลูกนี้ ตกฝนบัวลอยนี่มานี่ก็บ่ฮ้วนเน่อ เฮารอฟังข่าวสาร เพราะฉะนั้นศรัทธาญาติโยมตี้อยู่ใก้น้ำ ตี้อยู่น้ำเหมืองน้ำแม่ก็คอยฟังข่าวสาร ก็จะไปลึกก่ะเนาะ บางพ่องนี่เปิ้นประกาศเตือนภัย หื้อรีบยกของ พ่องก็ โอ้ มันตึงบ่แจ้นักแจ้หนา บ่ยกเตื้อก็ได้ โอ้ เผื่อน้ำถุน้ำทังมา ไปมี ไปตันได้ยกสักกำ เนี่ย ศรัทธาญาติโยมมันลึกนา เพราะฉะนั้นจะไปลึก กันไว้ดีกว่าแก้ แต่ถ้ามันเกิดมาแล้วมันจะแก้ไม่ทัน ศรัทธาญาติโยม กันไว้ก่อน เปิ้นบอกหื้อยกก็ยก เปิ้นบอกหื้อระวังก็ระวัง บางพ่องก็หลับลึงน่ะ บ่ฮู้เรื่องฮู้ราว อย่างหลับสะดุ้งตื่นมานั่นสิ เย็นๆ หนาวๆ มืนต๋ามา ปะโต้ ตั๋วเก่านอนแจ้อยู่ในน้ำ ปะโต้ หลับลึงแต๊ลึงว่า หลับลึกอะ ศรัทธาญาติโยม สะดุ้งตื่นมา โอ้ เป๋นหวัดแจ้อยู่ในน้ำหั้นแล้ว ก็หลับแต๊หลับว่า น้ำมาจิไปตี๋นก็ยังบ่ตื่นตวย เพราะฉะนั้นก็คอยฟัง ฟังข่าวๆ นะ ตี้เปิ้นแจ้งมา เปิ้นแจ้งมาหลายตี้หลายตาง ตึงวันนี้เขามีโทรศัพท์ เขามีเฟซบุ๊ก เขามีไลน์ เขามีสะปะสะปัน เปิ้นแจ้งข่าวมาก็หื้อได้คอยระมัดระวัง เอาละ ศรัทธาญาติโยมก็จะได้สรุปเนื้อหาใจ๋ความสำคัญของปู๋ร้อยเอ็ดผูกต้วนสอง หื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันว่าธรรมปู๋ร้อยเอ็ดนี้ ศรัทธา ก็นาง ซึ่งเป๋นลูกเนาะ ซึ่งเป๋นลูกของอันตุ๊กตะเนาะ ตุ๊กตะอยู่บ้านนอกปู๊น ได้ยินเสนาอามาตย์ได้มาอู้มาจ๋าว่า ใผสามารถกิ๋นปู๋เสี้ยง 100 ตั๋วได้ ก็จะยกหื้อไปเป๋นเตวีเนาะ ยกหื้อไปเป๋นเตวี นางนั้นก็อยู่ได้ยินแล้วก็อยู่ในอกในใจ๋อะ ว่ากึ๊ดว่าตั๋วนี่ตึงกิ๋นได้แน่นอน ปู๋ร้อยเอ็ดตั๋วบ่ดาย แต่ป้อแม่นี่ก็เป๋นตุ๊กใจ๋เนาะ กั๋วลูกได้ไปโดนอาชญาของเจ้าฟ้าเจ้าแผ่นดิน ก็เลยได้บอกว่า เฮาบ่ไปลิกาลูกเหย นางคนนั้นก็เลยบอกว่า โอ้ ป้อแม่เป๋นเจ้า กันว่าลูกเข้าไปในบ้านในเมืองแล้วเนี่ย กันว่าลูกเยียะได้นี่ ป้อแม่ก็จะสบาย เฮาก็จะป๊นความตุ๊กข์ความยากกั๋นแล้ว พญาเมืองปาราณสีก็เลยสั่งหื้อเสนาอามาตย์ตังหลาย ไปเอานางเตวีเนาะ ไปเอานางคนนั้น นางกัญญาหื้อเต๊อะเนาะ บ่ใจ้ว่านางเตวี ยังบ่ได้เป๋นเตวีเต๊อะเนาะ ไปเอานางกัญญาสาวน้อยคนนั้นเข้ามาในบ้านในเมือง เปื้อตี้จะได้เตรียมตั๋วทดสอบเนาะ ในก๋านกิ๋นปู๋ เสนาอามาตย์ตังหลายก็ปากั๋นไปอะ ไปเผ้วหนตาง ไปจัดแจ๋งหนตาง บอกหื้อคนตังหลายตี้ถนนหนตางตี้ขบวนจะเลื่อนผ่านนั้น จ้วยกั๋นเผ้วถางหนตาง อันใดตี้เป๋น สถานตี้ใดเป๋นตี้ต่ำก็ถมหื้อมันสูง สถานตี้ใดเป๋นตี้สูงก็บกหื้อมันต่ำ ไถหื้อมันเปียง หลกหญ้าหลกก๋งออก ปลูกต้นกล้วยต้นอ้อย ปักจ่อน้อยตุงใจ๋ ใส่ประทีปสีสายโล ประดับประดาหนตางอะ เหมือนกับจะมีปอยหลวงนี่กะ เปื้อตี้จะได้ไปฮับเอานางเตวีคนนั้น นางคนนั้นนี่ก็จะเยียะได้ก้ำเยียะได้บ่ฮู้เต๊อะนะ แต่ว่าปากั๋นประดับประดาไว้แล้ว แล้วก็เอาเครื่องย่องตังหลาย มีเสื้อผ้าอาภรณ์ของใจ๊ บ่ว่าจะเป๋นแก้วแหวนเงินทอง แหวนสุบก้อย ในธรรมเปิ้นเรียกว่า แหวนดาตำสุบก้อย ตังสายสร้อยสังวาล เอามาหมดอะ ศรัทธาญาติโยม อันเป๋นเครื่องแต่งตั๋วของนางเตวีเจ้าฟ้ามเหสีเนี่ยนะ กั๋นว่าไปละ ศรัทธาญาติโยม ตี๋ก้องตี๋กองเนาะ บางพ่องก็ฟ้อนดาบ บางพ่องก็ฟ้อนเจิง บางพ่องก็ซอ บางพ่องก็หุย บางพ่องก็ไฮ้ โอ้ มีสะปะสะปันร้อยอันปันอย่าง ตี๋กองไปต๋ามหนต้าหนตางอะ นางกัญญาสาวน้อยคนนั้นนี่ ก็นั่งอยู่ในเฮือนน่ะ ได้ยินเสียงก้องเสียงกองเนาะ เอา ใก้เข้ามาแล้ว ศรัทธาญาติโยม ใก้เข้ามา ใก้เข้ามาก็ฮู้ว่าบัดเดี๋ยวเนี้ย เขาก็จะมาฮับ เอา มาฮับเอาเฮาเข้าบ้านเข้าเมืองแล้ว เมื่อพญาเสนาอามาตย์ตังหลายไปเถิงยังบ้านของนางนาฏสนมคนนั้นน่ะ นางกัญญาคนนั้นน่ะเนาะ เรียบร้อยแล้วก็อู้ก็จ๋าว่า โอ้ บัดเดี๋ยวนี้พญาเมืองปาราณสีใจ๊หื้อข้าตังหลายมาฮับเอานางน่ะเข้าไปบ้านไปเมือง เปื้อหื้อก๋านทดสอบกั๋นว่าทดสอบผ่านก็จะได้นำเอาขึ้นยออภิเษกหื้อเป๋นเจ้าเตวี ป้อแม่ก็มาสอนลูก ศรัทธาญาติโยม ก่อนตี้นางกัญญาสาวน้อยนั้นน่ะจะเข้าบ้านเข้าเมืองไป ป้อแม่ก็มาสอนว่า ลูกเหย กั๋นว่าลูกทำได้ กั๋นว่าลูกมีบุญเติงขึ้นมา กั๋นว่าได้อาบน้ำอภิเษกดีแล้ว มาเป๋นเตวีอยู่ในบ้านในเมือง ขอลูกอย่าได้ไปทำตั๋วตี้มันอันใดมันบ่ดี ขอลูกจะไปเยียะ ก็หื้อเยียะก้าอันใดตี้มันเป๋นอันดี บ่ว่าจะเป๋นอันกำอู้กำจ๋า ก็หื้ออู้จ๋าอันดี จะไปหื้อมันได้เสื่อมเสียเกียรติเจ้าฟ้ามหากษัตริย์ จะไปหื้อมันได้เสื่อมเสียจื้อเสียงของผัวตั๋วเก่า จะไปหื้อเสื่อมเสียจาวเมืองปาราณสี หื้อเป๋นเมียก็หื้อเป๋นดี เมียอันดีอันงามเนาะ เหมือนกับธนัญชัยเศรษฐีเนี่ยก็ ศรัทธาญาติโยม ได้สอนนางสุจาดาว่า ไฟในอย่านำออก ไฟนอกอย่านำเข้า ป้อแม่นางกัญญาสาวน้อยเนี่ยก็สอนเนี่ยกะ ว่าไฟในจะไปนำออก ไฟนอกจะไปนำเข้า หื้ออยู่ในศีลในธรรม หื้อหมั่นฮักษาศีลกิ๋นตานไปเต๊อะ แล้วบุญกุศลนั้นน่ะ มันก็จะก้ำจะจู ก๋านว่าเฮาเยียะบ่ดีนี่ โอ้ เจ้าฟ้ามหากษัตริย์เปิ้นโขดขึ้นมา เปิ้นใส่อาชญา เปิ้นใส่ตันตกรรม มันก็จะเสียจะหายไปตางหน้า เพราะฉะนั้นนี่ ก็สอนลูกไว้ หื้อลูกได้จื่อได้จ๋ำ นี่เนาะ สอนนะ ป้อแม่เปิ้นสอนลูกจะออกเฮือนน่ะเนาะ นางก็เลยก้มกราบไหว้ยังป้อแม่ตังสอง เปื้อขอขมา แล้วก็เดินต้าเดินตางไปกับเสนาอามาตย์ตังหลาย ก็แต่งตั๋วงามอะเนาะ จากคนตุ๊กข์อะ คนตุ๊กข์บ่มีเสื้อผ้าอันดี ก็ใส่แหวน ใส่สร้อย ใส่ผ้าสิ้นไหมคำ ใส่สร้อยคอคำ ประดับด้วยต่างหู ด้วยปิ่น ปิ่นคำสะปะสะปันร้อยอันปันอย่างอะ ประดับประดาแล้วเปิ้นเอานั่งใส่ราชรถลากมาแหละเนาะ เปิ้นลากมาต๋ามกอง จ๋นเถิงในเมือง ศรัทธาญาติโยม จ๋นเถิงในบ้านในเมือง ก็ไปไหว้สาป้อพญาปาราณสี พญาปาราณสีหันนางกุมารีนี่ก็ โอ้ งาม เป๋นคนงาม งามแต๊ งามตั๊ด งามนัก งามหนา เหมือนเตวดาลงมาหล่อเบ้า นี่เนาะ งามขนาดเนาะ เอาแก้มสีชมพูอ่องต่องไว้เนี่ย โต้ พญาตึงเมาอะ พญาตึงเมา ใค่จะกึ๊ดในใจ๋อะ กิ๋นปูได้ก็จ้าง บ่กิ๋นได้ก็จ้าง กูตึงจะเอา อี้ฮู้เนาะ ก็เถิงเวลาทดสอบ ศรัทธาญาติโยม เขาก็เอาปูน่ะ 101 ตั๋ว ถอกใส่กระด้งอะ ไต่หยับหยับเยียบเยียบแบบเป๋นปูเป๋นนะ บ่ใจ้ปูต๋ายนะ บ่ใจ้ปูผัดผงกะหรี่นะ เออ เป๋นปูเป๋นๆ น่ะ ไต่หยับหยับเยียบเยียบ โอ้ นางนาฏน้อยกัญญาก็หันปูก็หยับใส่ปาก หยับใส่ปาก เคี้ยวควับ ควับ ควับอะ โต้ มันจะแสบเนี่ย เปิ้นต๋ำน้ำปูอะเนาะ เออ ถ้าใผเกยต๋ำปูดิบอะ ตี้เปิ้นอันแป๋งน้ำปูหั้นนะ เออ อาตมาเมื่อน้อย เมื่อเป๋นละอ่อนเนี่ย จ้วยอันแม่อุ๊ยต๋ำน้ำปู เอาปูเป๋นๆ นั่นแหละ จ้งใส่ครกโลด จ้งใส่ครก แล้วก็ปาดใบบ่าก้อยเข้าใส่ ปาดจะไคร้เข้าใส่ ตำเอาจ๋นแหลก แล้วก็บีบเอาน้ำมันเนาะ บีบเอาน้ำมันเนี่ยไปเคี่ยวเป๋นน้ำปู๋ นางคนนั้นก็ยับปู๋ใส่ปากอะเนาะ ดิ้นดับๆ เด็บๆ ยับใส่ปากเกี้ยว ยับใส่ปากเกี้ยว เสี้ยงหมดอะ ศรัทธาญาติโยม 101 ตั๋ว ต่อหน้าคนตังหลาย โอ้ นางก็กิ๋นดีกิ๋นลำในธรรมนี่ เปิ้นว่า นางน้องเน่ายินลำ บ่ติดขำคอสักหยาด เหมือนดังกิ๋นข้าวหากหวานใจ๋ ปะโต้ ตึงบ่ติดคอ โอ้ เคี้ยวเถอะอย่าดีนะแกเนาะ เออ เป๋นคนหนุ่มลูกเนาะ โอ้ ถ้าเป๋นคนเฒ่านี่ไปมีว่ะ ว่าจะกั้งคออะ มันเป๋นกากลูกปู๋นี่นะเนาะ เปือกมันแข็ง นางก็เกี้ยวหมดอะ บ่ว่าเป๋นกีม เป๋นแข้ง เป๋นขา เป๋นตั๋วหยังก็เกี้ยวใส่ปาก ควับ ควับ ควับอะ เออ เกี้ยวใส่ปากกิ๋นไปหมดอะ ศรัทธาญาติโยมจ๋นเสี้ยง คนตังหลายก็มาโห่ฮ้องสนั่นก้อง ตบมือหื้อเป๋นก๋ำลังใจ๋ นี่เนาะ เออ ตบมือหื้อเป๋นก๋ำลังใจ๋ว่า โอ้ เก่ง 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 นี่เนาะ เก่งขนาด เรียบร้อยแล้ว เจ้าเมืองปาราณสีหันดังอั้นแล้ว ก็เลยบอกหื้อเสนาอามาตย์ว่า หื้อสูนะ ก้อยหาวันอุสาราชาภิเษกวันใดดี วันใดตี้จะขึ้นหื้อเป๋นนางมเหสีเนาะ หื้อเป๋นเจ้าฟ้ามเหสี เสนาอามาตย์ก็มาผ่อตำฮา มาบวกลบคูณหารว่า โอ้ วันเนี้ยเป๋นวันดี วันนี้เป๋นวันดีสมควรตี้จะได้ยกยอขึ้นเป๋นอัคคมเหสี ก็เลยนำเอาเครื่องราชกุฏภัณฑ์เนาะ บ่ว่าจะเป๋นวิเศษสัตว์ กาลปัด ไม้ไล่ ปัดเป้า ไม้จามร น้ำขะอ้อม หม้อไหม้ บัวละมวลไปด้วยน้ำสุคันโธ จวนจันทน์หอม ตังเครื่องทาอบรม แหวนจุ่มแสนหลายสิ่ง เสื้อผ้ายิ่งนานา โภชนาหลายเยื่อง สรรพเครื่องอลังก๋าน ต๋ามโบราณแต่ก่อนบ่หื้อผ่อนสักอัน เครื่องจวนจ๋านมันมีพร้อม เตียนย่อมมีพันจุอันบ่ขาด อภิเษกนางแก้วราชเสวยสุขวันนั้นแล ปากั๋นเนาะ อุสาราชาภิเษกตังเครื่องตังหลายต่างๆ นานา ก็ยกยอเอานางกัญญานาฏน้อยคนนั้น คือเป๋นอัครมเหสี เป๋นเตวี เป๋นเมียเนาะ เป๋นเมียคนนึ่ง เจ้าฟ้ามหากษัตริย์เมืองปาราณสี มันจะมีเมียเดียวหรอก ศรัทธาญาติโยม มีเมียเป๋น 500 ปู้นก่อน ปะโต๊ะ จะเอาหยังมาเลี้ยงกุ้มเนาะ ขนาดมีเมียเดียวเหนือยังเลี้ยงกุ้ม อันนี้เมียมีตึง 500 ก่อน ปะโต๊ะ จะอยู่กั๋นหยับเยียบๆ อะเนาะ เออ อยู่กั๋นหยับๆ เยียบๆ ในบ้านในเมืองอะกะ ถ้าจะแป๋งบ้านอันนั้นเมียคนตี้นึ่ง อันนั้นบ้านเมียคนตี้สองเนี่ยเนาะ อยู่ในเมืองปาราณสีหั้นน่ะ กันว่านางนั้นได้ยอยกขึ้นเป๋นนางเตวีไปเป๋นตี้เรียบร้อยเนาะ อยู่มาบ่เมินบ่นาน ศรัทธาญาติโยม นางก็ได้ต๊องอะ นางก็ได้ต๊องแล้ว โอ้ ใก้ตี้จะเกิดแล้ว ศรัทธาญาติโยมต้านตังหลาย ใก้ตี้จะเกิดมาก็มีความตุ๊กอกตุ๊กใจ๋เหมือนกั๋น อยู่มาเมินเข้าเมินเข้า มันหันหลายคนน่ะเนาะ อยู่ตวยกั๋นไป คนฮักมี คนจังมี คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื่อ นี่เนาะ แต่ว่าเมียตึง 500 น่ะ ศรัทธาญาติโยม จังนางเตวีนี่คนเดียว บ่ว่าจะเป๋นเมียเก๊า เมียเก่า เมียแก่ จ๋นเถิงเมียป๋ายสุดป๋ายซ้อยน่ะ จังก้านางนี่คนเดียว เขา 500 นี่เป๋นหมู่กั๋นเนาะ เออ เขา 500 คนนี่เป๋นหมู่กั๋น แต่ว่านางเตวีนี่บ่มีหมู่ เอา คนตังหลายก็มาจังอะ นางนาฏสนมตังหลาย 500 คนก็มาจัง อาจจะจังจะใดบ่ฮู้เนาะ ก็ว่าจังว่านางมีลูกกะ ก็ว่าจะใด แต่ว่านางเมียเก๊านี่ เป๋นผีสือ ศรัทธาญาติโยม ถ้าเป๋นภาษาไทยเปิ้นว่าผีกระสือ บ้านเฮานี่ผีสือเนาะ เป๋นผีสือ เมื่อคืนมันเป๋นคน เออ เมื่อวันมันเป๋นคน เมื่อคืนมันมีหัวกับไส้นะ ในเพลงอะเนาะ เออ ในหนังอะ มันมีหัวกับไส้ลอยไปหม่งหลง ไปหม่งหลงมาเนี่ย ต๋ามในหนังเปิ้นว่า แต่ก็บ่เกยหันของแต๊สักกำเตื้อนะ ผีสือ ผีสือเนี่ยนะ มันจะเป๋นจาใดบ่ฮู้นะ นางเมียเก๊าเนี่ยเป๋นผีสือ เมื่อค่ำเมื่อคืนมาก็ไปแอ่วยื้อบ้านยื้อจอง ไปฆ่าเปิ้น ไปลักกิ๋นของ ไปกิ๋นของอันบ่ดีบ่ดัก ไปกิ๋นสัตว์กิ๋นแมงของศรัทธาจาวบ้านเนาะ แต่ว่านางนาฏเตวีคนนี้ฮู้ แต่ก็บ่ได้ปาก ก็เลยฮู้ว่าเขาตังหลายน่ะ โอ้ มา เปิ้นว่ามาจังเฮา เปื้อตี้จะมาทำร้ายเฮาเนาะ มาขอดใจ๋จังไงเด้อเนาะ เออ มาขอดใจ๋จังอะ อย่าบ่ฮู้ นางก็ตั๋วคนเดียว แต่ว่าเขามีหมู่เป๋น 400-500 ก็จ๋ำเป๋นได้อดอยู่ไป จ๋นเถิงว่านางเตวีได้ประสูติคลอดลูกออกมาเนาะ คลอดลูกออกมาได้ 100 ป๋ายอะ โห คนอะหยังเกิดลูกแต๊เกิดลูกว่า เฮ้อ ก็ถ้าจะเป๋นปูนะกะเนาะ เออ ถ้าจะเป๋นปูนะมาเกิด กิ๋นปูไป 100 ป๋าย 101 ตั๋วก็ ลูกก็เกิดมา ให้ 101 คนเนาะ เรียบร้อยแล้วก็เกิดมานี่ นางเตวีตังหลายอะ ก็ลักเอาลูกของนางเตวีน่ะ เอาไปขว้างเหีย เอาไปขว้างปื๊นตะล่างปู๊น ปื๊นหอผาสาทปู๊น แล้วก็เอาดุ้นหลัวน่ะ มาสลับเป๋นละอ่อน เอาดุ้นหลัวมานอนอยู่ตี้แตนละอ่อน เอาผ้ามาปกไว้ ไปเซาะดุ้นหลัวหื้อได้ 101 อัน เปื้อตี้จะได้เอามาจุมาหลอกว่าเป๋นลูกของนางเตวี เขาตังหลายก็เอากุมารน้อยตังหลายน่ะ 101 คนเอาไปอันขว้าง เอาไปขว้างปื๊นเก๊าตะล่างปู๊น ปื๊นตะล่างปู๊น หมูมาหันใส่อะ ศรัทธาญาติโยม แม่หมูมาหันใส่ โอ้ อันนี้มันเป๋นลูกของนางเตวีนี่ ก็เลยอมลูกของนางเตวีนั้นไว้ในปาก บ่หื้อได้ตุ๊กข์ยากอันใด อยู่ในปากหั้น งับไว้อย่างหื้อ งับไว้อย่างดีเนาะ ได้ เปิ้นฮ้องว่าได้ฮักษาเนาะ ได้ฮักษาเอาไว้เป๋นอย่างดี นางเตวีนี่ก็ฟื้นคืนมาก็ใค่หันลูกอะเนาะ เออ นางก็ให้ ใค่หันลูกก็ไปผ่อ จ๋นว่า แล้วมีเตื้อนึ่ง ศรัทธาญาติโยม ก่อนตี้นางเตวีนี่ประสูตินี่ จับปอดีกับว่า ข้าศึกจากเมืองอื่น อยากจะได้บ้านเมืองปาราณสีเนาะ บ้านเมืองปาราณสีไว้ใน เปิ้นฮ้องว่า เอามาเป๋นเมืองขึ้นเนาะ ก็ปาเอาเสนาอามาตย์คนตังหลายน่ะ มาแวดเมืองปาราณสี เมื่อพญาปาราณสีได้ฮู้ดังอั้น ได้หันดังอั้นแล้วเนี่ย ก็เลยได้ประชุมเสนาอามาตย์ว่า โอ้ บ่าเดี่ยวนี้นี่ เขาจะมาตี๋เอาเมืองนี่ มาฮบทัพจับศึก บ่าเดี่ยวนี้เขามาแวดหน้าแวดหลัง แวดบ้านแวดเมืองนี่แล้ว เขาจะเยียะจาใด คนนั้นก็ออกความกึ๊ดเห็นจาอั้น คนนั้นก็ออกความกึ๊ดหันจาอั้น หลายสิ่งหลายอันน่ะ ศรัทธาญาติโยม ก็เลยได้ตกลงว่า เอาอี้ บ้านเมืองนี้นี่ มันมีคนนักคนหลาย เขาสมควรตี้จะออกไปตั้งทัพอยู่ภายนอก ข้าเนี่ยจะเป๋นคนนำไป นี่เนาะ ป้อพญาเมืองปาราณสีนี่นะ ข้าจะเป๋นคนออกไป ไปตั้งทัพเปื้อตี้จะได้ ถ้าไปเจรจาได้ก็จะไปเจรจา อามาตย์ราชมนเทียรตังหลายก็บอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า กันว่าป้อพญาออกไป กันว่าป้อพญาได้โดนฆ่าโดนฟันมา แล้วบ้านเมืองนี่จะเป๋นจาใด มันก็จะขาดป้อพญา ขาด บ้านเมืองนี้ก็จะขาดผู้นำไปก่าย พญาก็บอกว่า บ่เป๋นหยัง ข้าต๋ายไปก็ยังมีปุตตาปุตตี ยังมีคนตังหลายพร้อมตี้จะปกบ้านป้องเมืองต่อไป ข้าจะนำลี้ปนไป ออกจากบ้านจากเมืองไป เมื่อเสนาอามาตย์ตังหลายได้ยินดังอั้นแล้วก็ไม่สามารถตี้จะทัดทานเนาะ พญาปาราณสีได้ก็จ๋ำเป๋นได้เลยต๋ามเลยก่ะ แล้วก็บอกว่า ต่างคนต่างแป๋งก๋องเนาะ แป๋งก๋องหื้อสัญญาณตี๋ไว้ ถ้าใผได้ยินก้องยินก๋องก็คงจะ เปิ้นบอกว่าคงจะมีเหตุอะหยังเกิดขึ้น เมื่อเสนาอามาตย์ตังหลายได้ฮู้ว่านางเตวีนั้นคลอดลูกแล้ว เกิดลูกแล้ว ก็เลยตี๋ก๋องอะ ตุ้ม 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 ตุ้มอะเนาะ แล้วก็ใจ๊หื้อคนไปรายงานป้อพญา ป้อพญาเมืองปาราณสีได้หันคนใจ๊มาบอก แล้วได้ยินเสียงก๋องก็เลยฮู้เลยว่าเป๋นข่าวดี ว่าลูกตั๋วเก่าได้เกิดมาแล้ว ก็เลยปิ๊กไปในเมืองปาราณสีเปื้อตี้จะได้ไปผ่อหน้าลูกตั๋วเก่า ไปเปิดผ่อ โอ้ เป๋นว่าเป๋นดุ้นหลัวหมดอะ 100 ปายอะ นอนกระดึงกระดังเนาะ เปิดผ้าห่มอันใดก็เป๋นอัน ก็เป๋นหลัว เปิดผ้าห่มอันใดก็เป๋นหลัวนี่ โอ้ ป้อพญาปาราณสีก็กึ๊ดในใจ๋อะ เออ มันจะเป๋นจาใด มันจะเป๋นเหตุก๋ารณ์จาใด นี่ ก็ว่าเขามาแกล้งอะหยังกะ ก็เลยได้หื้อนางเตวีตังหลายมาอู้มาจ๋าเนาะ มาอู้มาจ๋า ก็เลยได้อันโดนน่ะ โดนใส่ความอะ ศรัทธา โดนใส่ความว่านางเตวีนะ ได้มาอันเปิ้นฮ้องว่า เกิดลูกออกมาเป๋นหลัว มันขึดนี่เนาะ เกิดลูกออกมา มันขึด มันจา มันผิดฮีตฮอยบ้านเมือง มันบ่มีใผอะตี้เกิดลูกออกมาแล้ว มาเป๋นหลัวเนาะ มาเป๋นหลัว ก็เลยได้ฮู้ว่า เออ จะเป๋นจาใดเนาะ จะเป๋นจาใดอย่างอั้นอย่างอี้ มาเป่าหูศรัทธาญาติโยมต้านตังหลายเนาะ จะเป๋นจาใดก็มาเป่าหู มันขึดจะอั้นจะอี้นะ นี่เนาะ ก็เลยได้อู้ได้จ๋า ป้อพญาก็หูเบาอะเนาะ ศรัทธาญาติโยมต้านตังหลาย ป้อพญาก็หูเบา โขดอะ โขดแล้วก็จะเอานางเตวีคนนั้นอะ เอาไปหื้อเขาฆ่าเนาะ เอาไปหื้อเขาฆ่า ไปเลย สูออกจากบ้านจากเมืองนี้ไป แล้วก็หื้อเสนาอามาตย์นั่นฟัน หันลอ หื้อเสนาอามาตย์ฟันฆ่าหื้อต๋ายเลย บ่ต้องหื้อมันได้อยู่แล้ว คนโลกๆ หันลอ คนขึดคนจาจาอี้ มันมีตี้ไหน เกิดลูกออกมาเป๋นดุ้นหลัว โอ้ บ้านเมืองของข้ามันขึดมันจาไป เอาไปประหารชีวิต หันลอ เออ ถ้าเป๋นเปาบุ้นจิ้นก็ประหารเนี่ยเนาะ ยกอันเครื่องประหารน่ะ สับคอเนาะ มีเสนาอามาตย์คนนึ่ง ก็เป๋นคนตี้ถ้าจะจิตใจ๋ดีกะ จิตใจ๋ดีก็เลย อันได้ไปทูลเนาะ ได้ไปทูลหื้อกับเจ้าฟ้าว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ได้ต๋ามฮีตบ้านเฮานี่ มันบ่สมควรตี้จะฆ่าเนาะ ตี้จะฆ่าจะฟัน คนตังหลายก็จะเล่าหน้าจ๋าขวัญว่ามันบ่ดีเนาะ ว่ามันบ่ดี ก็จ๋ำเป๋นได้จะเยียะจาใด มันเป๋นคนตี้มันบ่ดีอะ ก็ป้อพญาก็ป่อยหื้อออกจากบ้านจากเมืองไปอยู่ชายแดนปู้น หันลอ ชายแดนเขมรปู้นกะ หันลอ หื้อไปฮบกับหมู่เขมรปู้น หื้อไปอยู่บ้านนอกคอกนิคมปู้น บ่ต้องหื้ออยู่ในบ้านในเมืองนี้แล้ว กันว่าอยู่ในบ้านในเมืองฆ่าไปก็ โอ้ เขาก็จะว่าป้อพญานี่เป๋นคนบ่ดีกะ เอาอย่างอั้นกะ ก็เอาอย่างอั้นนะกะ ตกลงต๋ามนี้เนาะ บ่ฆ่าบ่แก๋งแล้ว เนรเทศออกไป นี่ลุง เนรเทศออกไปอยู่ชายแดน ก็ปกผ้าปกครัวหื้อนางนาฏไท้เตวีคนนั้น เปื้อตี้จะได้ออกเดินตางไปออกจากบ้านจากเมือง ศรัทธาญาติโยมต้านตังหลาย ออกจากบ้านจากเมืองไป นี่ก็ ธรรมผูกถ้วนสองก็ปริปุณณัง จบลงไปเนาะ ศรัทธาญาติโยมต้านตังหลาย จบลงไปเป๋นตี้เรียบร้อย คอยสดับฮับฟังผูกถ้วนสามในปุ๊ดต่อๆ ไปเนาะ ก็ยังมีแหมหลายผูกอยู่นะ ศรัทธาญาติโยม เนี่ย ยังมีแหมหลายผูกอยู่ ปู๋ 101 ก่ำลังจะม่วนเนาะ ก่ำลังจะม่วน ต๋อนสองนี่ก่ำลังจะเข้าได้เข้าเข็มอะเนาะ เออ ก่ำลังจะม่วน นางเอกก่ำลังจะไปทะลงตุ๊กข์ยาก จะไปทะลงตุ๊กข์ยากอยู่อย่างใด ชีวิตของนางจะเป๋นอย่างไร คอยติดต๋ามต๋อนต่อไป วันนี้ยังไม่เฉลย ศรัทธาญาติโยม ฟังต่อไปเนาะ ฟังต่อไปในปุ๊ดต่อไป ปุ๊ดหน้า ปุ๊ดใน ปุ๊ดใดหัว เออ ถ้าว่าปุ๊ดต่อไป บ่ติดธุระ บ่ติดกิจนิมนต์ตันใด หรือว่าอินเทอร์เน็ตเป๋นใจ๋ ก็ตึงจะได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังกั๋น เนี่ย ศรัทธาญาติโยมต้านตังหลาย เฮาสองเบื้องฟั่งฝ่ายก็มีบุญตี้ยังได้มาปะกั๋นอยู่นะเนาะ ยังได้มาปะกั๋นอยู่ บางพ่องก็กองหาว่า โอ้ ได้ยินได้ฟังเมินไหน เหมือนกับฟ้าแมบเนี่ยกะ เออ แต่บ่าเดี่ยวนี้มัน วันนี้นี่แมบมันหน่อย ปุ๊ดแล้วก็แมบมาตี 5 เถิง 7 โมง วันนี้ก็ฟ้าแมบมา โดยต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้มอบหมายเวลาตี 5 เถิง 7 โมง ได้มาอู้มาจ๋ากับศรัทธาญาติโยมเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมตั้งแต่เจ๊ามาแล้วเนาะ ตั้งแต่เจ๊ามาแล้วก็นำเฮาต้านตังหลายได้ไหว้พระ ได้สวดปารมีเก้าจั๊น ต๋ามแบบเบ้าของครูบาเจ้าสรีวิชัย ซึ่งเป๋นคาถาตี้ครูบาถือมาเนาะ ถือมาตลอดชีวิต ครูบาก็ไหว้ตึงเจ๊าตึงค่ำ เปื้อเป๋นเครื่องป้องกั๋นเนาะ เป๋นเครื่องยึดเหนี่ยวจิตใจ๋อะ ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าบ่ใจ้เป๋นสิ่งตี้งมงายเนาะ บ่ใจ้เป๋นสิ่งตี้งมงาย คือก๋านได้อ้างเอาคุณปารมีธรรม 10 ประก๋าน มีตานะปารมีเป๋นต้น อธิฏฐานะปารมีเป๋นป๋ายนะ เมตตาปารมี อุเบกขาปารมี ได้มาปกห่มฮักษาเฮาต้านตังหลายเนาะ ปกห่มฮักษาต้านตังหลาย หื้อได้อยู่ดีมีสุข ก็ต๋ามกำตี้อยู่ในกำไหว้ปารมีเก้าจั๊นนะกะเนาะ ตึงปกห่มฮักษาตั้งแต่หัวแผวตี๋น ตั้งแต่ตี๋นแผวหัว ตังหน้าตังหลัง ตังซ้ายตังขวา ปารมีได้เกิดเกิ้งไว้ บ่หื้อภัยยะอันตรายตังหลายได้มาเบียดเบียนเฮา ได้มาเข้าสู่ในต๋นตั๋วเฮา เพราะฉะนั้นก็ถือว่าเป๋นสิ่งตี้ดีเนาะ เฮาได้เจื้อในกำครูบาอาจ๋ารย์เปิ้นได้สืบทอดกั๋นมา เปิ้นว่าดี เฮาก็ว่าดี บ่มีความสะหลั้งสังกาใจ๋หยังสักอย่างอะ ศรัทธาญาติโยม เพราะฉะนั้นก็ยึดถือเนาะ ยึดถือไปนะ ศรัทธาต้านตังหลาย นี่ก็อู้จ๋ากับศรัทธาญาติโยมเนาะ อู้จ๋ากับเฮาต้านตังหลาย ก๋านไหว้พระสวดมนต์นี่มันดี ศรัทธาญาติโยม ไหว้พระสวดมนต์ตี้มันดี อย่างตะวานี่วันพระวันศีล บางตี้บางตางเปิ้นก็ไปนอนวัดนอนวากั๋นเนาะ ไปนอนวัดนอนวา ได้ไปไหว้พระ ได้ไปสวดมนต์ ได้ไปสมาทาน ถืออุโบสถศีล ฮักษาจารีตฮีตฮอย เพราะว่าบ่าเดี่ยวนี้มันเริ่มหายไปแล้วเนาะ บางวัดบางวาก็คนเฒ่านี่มีแต๊ แต่ว่าบ่สะดวกตี้จะไปนอนวัดนอนวาแล้ว เดิมสมัยก่อนแต๊ๆ เปิ้นก็นอน 2 วันก่อนนะ ศรัทธาญาติโยม บ่ใจ้ว่านอนวันเดียวนะ เปิ้นนอน 2 วันก่อน คนเฒ่าแต่ก่อนนี่นะ เปิ้นไปนอนวันโกนหั้นวันเนาะ อย่างตะวานี่ศีล 8 ค่ำน่ะ 7 ค่ำนี่เปิ้นไปแล้ว 7 ค่ำนี่เปิ้นไปนอนวัดแล้ว แล้วก็เมื่อเจ๊าวันศีลก็ลูกหลานตี้อยู่ต๋ามบ้านต๋ามจองเปิ้นก็ได้เอาอันห่อข้าวกำกิ๋นเอาไปส่งหื้อเนาะ อันนี้ปุ้นนี้เอาไว้ใส่บาตร ปุ้นนี้เอาไว้หื้อป้อหื้อแม่กิ๋น อี้เนาะ แป่งไว้เป๋นปุ้นเป๋นปุ้น ศรัทธาญาติโยม เปิ้นก็ไปทำวัดทำวาแล้วก็ลูกหลานเอาข้าวนึ่งข้าวหยังไปส่งแล้วก็ใส่บาตร เมื่อตอนก็ฟังธรรม อี้เนาะ เนาะ ฮีตเก่าฮอยเดิมนะ เมื่อตอนก็ฟังน้ำฟังธรรมแล้ว เมื่อแลงก็ทำวัตรสวดมนต์ นอนวัดแถมคืนนึ่ง เมื่อเจ๊านี้ก็ลาศีลเนาะ ลาศีลแล้วก็ลาจากวัดจากวามาบ้านมาจอง เนี่ย เป๋นฮีตเก่าฮอยเดิมก็คือนอน 2 วัน แต่บ่าเดี่ยวนี้บางพ่องก็ด้วยสถานการณ์อะหยังหลายสิ่งหลายอัน ด้วยอายุ ด้วยสังขารเนาะ ก็นอนคืนเดียวเนาะ นอนคืนเดียวก็คือเมื่อเจ๊าไปวัดไปวา ลวดปกผ้าไปตวยเนาะ ลวดปกผ้าไปนอนวัดนอนวาตวย อันนี้ก็อนุโมทนากับวัดตี้เปิ้นมีศรัทธาไปนอนจ๋ำศีลภาวนาเนาะ ส่วนวัดอาตมาภาพนี่บ่มีแล้ว โอ้ ตั้งแต่อาตมาภาพมาอยู่นี่ก็ตึงบ่มีเลย เพราะว่าคนเฒ่าคนแก่นี่มันหมดยุคไปแล้วเนาะ มันหมดยุคคนเฒ่าคนแก่ตี้นอนวัดนอนวากั๋นไปแล้ว ก็เลยหายไป ก็อนุโมทนาตี้ศรัทธาญาติโยมยังฮักษาจารีตฮีตฮอยก๋านนอนวัดนอนวาอยู่เนาะ ก็ถือว่าเป๋นก๋านฮักษาจารีตฮีตฮอยไว้บ่หื้อมันหาย ไหว้พระสวดมนต์ ศรัทธาญาติโยมต้านตังหลาย ไหว้พระสวดมนต์ก็ถือว่าเป๋นก๋านได้อ้างอิง ระลึกเถิงคุณพระพุทธเจ้า คุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 รวมกั๋นได้ 108 ก็ถือว่าเฮามีปราการแก้ว 108 จั๊น ได้ทำหื้อเฮาเนี่ยอยู่ดีมีสุข มีจิตใจ๋อันมั่นคงเนาะ ถ้าเฮาสวดมนต์นี่นะ จิตใจ๋มันมั่นคง จิตใจ๋มันสงบเนาะ ก็ทำหื้อเฮานี่เป๋นคนใจ๋เย็น เป๋นคนอยู่ในศีล กิ๋นอยู่ในธรรม ตานศีลภาวนาก็มีหื้อครบ บ่ใจ้ว่าไปวัดนี่ไปหลับอย่างเดียวนา ได้หื้อตาน ได้ฮักษาศีล และหมั่นจ๋ำเริญเมตตาภาวนาเนาะ ภาวนาพุทธานุสติก็ระลึกเถิงพุทโธ พุทโธ ธัมมานุสติก็ธัมโม ธัมโม สังฆานุสติก็สังโฆ สังโฆเนาะ อันนี้ก็ถือว่าเฮาได้อย่างน้อยเนี่ย เฮาก็มีแก้วเจ้าตังสามประก๋านไว้เป๋นตี้จั้งตี้เปิ้ง ก็คือพุทโธ ธัมโม สังโฆ เฮาเนี่ยเป๋นตี้จั้งตี้เปิ้ง บ่หื้อได้หายสูญไปตางใดเนาะ พระแก้วเจ้าตังสามประก๋านเนี่ย ตึงเป๋นสิ่งตี้ดีตี้งาม ตี้คุ้มครองเฮาต้านตังหลาย ตี้ไหว้ตี้สาของเฮา เฮานี่ถือว่าเกิดมาในยุคตี้บ่ได้ตันพระพุทธเจ้าอะ แต่ว่าเกิดในยุคตี้ยังมีพุทธศาสนา มีศาสนวัตถุ มีศาสนธรรม มีศาสนบุคคล ยังมีพุทธบริษัทตังสี่ไว้ก๊ำจูปู๋จา พระแก้วเจ้าตังสามประก๋าน ก็ในยุคเฮานี้ก็ตึงบ่เสื่อมอะ ศรัทธาญาติโยมต้านตังหลายก็จ้วยกั๋นก๊ำจูปู๋จาดูแลตุ๊เจ้าพระเณรเนาะ วัดใดมีตุ๊เจ้าพระเณรนักก็จ้วยก๊ำจูปู๋จา อุดหนุน จ้วยกั๋นส่งเสริม เพื่อตี้จะได้เป๋นศาสนทายาท เป๋นศาสนบุคคลไว้สืบศาสนาพระเจ้า หากว่าบ่มีตุ๊เจ้าพระเณรไว้สืบศาสนา ศาสนามันก็จะสุดจะซ้อยอะ ศรัทธาญาติโยม เพราะบ่มีผู้สืบทอดเนาะ บ่มีผู้สืบทอด บ่มีผู้สืบทอดศาสนาพระเจ้า เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลายตี้ได้ฟังวิทยุวันนี้ อาตมาเจื้อแน่นอนว่าศรัทธาญาติโยมตึงเป๋นพุทธบริษัทตี้ดำรงก๊ำจูปู๋จาพระศาสนาพระเจ้า จึงถวายจิตถวายใจ๋ ถวายตนถวายตั๋วปู๋จาพระแก้วเจ้าตังสามประก๋าน 100% แน่นอน ไม่หวั่นไหวไปต๋ามโลกเนาะ ไม่หวั่นไหวไปต๋ามกระแสโลก บ่ว่าจะมีข่าวอะหยังเกิดขึ้นมา ศรัทธาบ้านเฮาเมืองเฮา โดยเฉพาะศรัทธาญาติโยมตี้ฟังวิทยุอยู่ก็บ่ได้หวั่นไหว ก็ยังนับถือตุ๊เจ้าพระเณรเป๋นปกติ ยังส่งซ้าเข้าจังหัน ได้ใส่บาตรเข้าวัดฟังเตสน์ฟังธรรมกั๋นต๋ามปกติ อันนี้ก็ถือว่าเฮายังมีความมั่นคงในพระศาสนา ศรัทธาญาติโยม เรื่องมันจะเกิดจะเป๋นจะใดก็กิ๋นตานไปต๋ามปกติเนาะ ต๋ามปกติวิสัยแห่งป้อแม่ครูบาอาจ๋ารย์ได้สืบได้ทอดมา ก็ยังปฏิบัติต๋ามปกติอยู่ บ่ได้ขาดหายไปตางใด ก็ถือว่าเฮายังมีความมั่นใจ๋ มีความเลื่อมใสในบวรพระพุทธศาสนา เพราะฉะนั้นนี่ศาสนาพระเจ้ายังบ่เสื่อมเตื้อนาเนาะ ยังบ่เสื่อมเตื้อ แต่มันหมดยุคเฮาไป เฮาได้ล้มหายต๋ายจากไปนี่ ก็แล้วแต่เต๊อะเนาะ แล้วแต่คนรุ่นหลัง เขาจะเป๋นจาใดก็ป่อยหื้อเขาไป บ่ต้องไปกึ๊ดไปห่วงหยังแล้ว เฮาทำในยุคของเฮาหื้อดีตี้สุดนี่ เฮาก็จะได้ภูมิใจ๋ว่าอย่างน้อยเฮาก็เป๋นส่วนนึ่ง ในก๋านได้ก๊ำจูปู๋จาพระศาสนาพระเจ้า บ่หื้อได้หมองหม่นเศร้า เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลายก็ได้สดับฮับฟังแล้วก็ เฮาก็จ้วยกั๋นไปเนาะ จ้วยกั๋นไป ศรัทธาญาติโยมก็เป๋นก๋ำลังใจ๋หื้อตุ๊เจ้า ตุ๊เจ้าก็เป๋นก๋ำลังใจ๋หื้อศรัทธาเนาะ ต่างคนต่างเป๋นก๋ำลังใจ๋ ได้ก๊ำจูปู๋จาศาสนากั๋นไปเนาะ หมดบุญผ้าเหลืองก็สิกขาลาเพศไป ก็ถือว่ายังเป๋นพุทธบริษัท ได้ก๊ำจูปู๋จาพระแก้วเจ้าตังสามประก๋านอยู่เนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละ ต๋อนนี้ก็ 6 โมงกับ 30 นาที จะได้เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า เพราะฉะนั้นก็ญาติโยมโทรมาได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตางใดโทรมาได้เลยเนาะ โทรมาได้เลยว่าฟังอยู่คลื่นใด เป๋นจาใด ชัดเจนดีก่อ แจ้งจื้อแจ้งเสียงตวยเนาะ ศรัทธาญาติโยม อ้าว 0865878177 เจริญปอน นมัสการครับ อาจารย์ครับ พุทธยานปางโมกข์ครับ ครับ ผมครับ นมัสการครับหลวงพ่อ โอ้ อาจารย์ โอ้ อู้ดีจริงๆ เลย พอพระครูอภิวัตรเลยนะ เปิ้นมอบหมายหื้อก็ทำเต็มที่ครับ โอ้ คล้ายเลยอาจารย์ อาจารย์นี่คล้าย เสียงนั้นคล้ายมากเลยอะ แล้วดีด้วย อู้เป็นธรรมะที่ชั้นเยี่ยมนะ ไม่ใช่ชั้นธรรมดานะ หลุดพ้นเลยนะเนี่ย ที่พูดไปเนี่ย สาธุครับผม ผมฟังตั้งแต่ตี 5 กว่าๆ แล้วมั้ง หลวงพ่อกลับจะบิณฑบาตแล้วเนาะ ยังนะ ผมไปอยู่ว่าหมอนัดวันที่ 2 วันพรุ่งนะ อ๋อ ครับ ที่สันทราย เพราะที่นี่เขาทำไม่ได้ยังไงไม่รู้ ครับ เขาก็ส่งตัวมาสันทรายเนาะ วันที่ 2 วันพรุ่งอะ ครับ นมัสการอาจารย์ ครับ นมัสการครับผม มีก็เข้ามาแถม เจริญปอน เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่จากตี้ไหน แม่ศรีวิไล ป่าลาน ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด เจ้า ฟังขึ้นร้อยเนี่ย อย่างเนาะ ฝายหินเจ้า อ๋อ วันนี้ฝายหินนี่ อันอยู่กั๋นสุดเนาะ บ่ได้ตัดสัญญาณเนี่ยเนาะ เจ้า วันนี้เนาะ ไม่ได้ตัดสัญญาณเจ้า สาธุ ฟังธรรม สาธุ ตรงนี้ม่วนแต๊ค่ะ เออ ม่วนก็ฟังกั๋นต่อไป เจ้า สาธุเจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ แดนดินถิ่นล้านนา อ๋อ วันนี้แดนดินชัดเจนเนาะ เจ้า ธรรมก่ำลังม่วนเนาะ นะ ก่ำลังม่วน ก่ำลังจะเริ่มม่วนนา เจ้า เจ้า ไหว้สาเจ้า สาธุ 0865878177 ลืมอันต้มน้ำฮ้อนมา โอ้ เสียงใค่หายไปแล้วนี่ เสียงใค่หายใค่แหบไป อ้าว 0865878177 ฮับสาย เจริญปอน เจ้า สาธุเจ้า จากตี้ไหน แม่น้อม บ้านป้าจาง เวียงหนองล่องเจ้า แม่น้อม เวียงหนองล่อง ชัดเจนดีเนาะ เจ้า ชัดเจนดี เอ้ย ชื่นห้วยตองสักก็บ่ได้เหาะ บ่ได้ยินแล้วเจ้า อั้นกา เจ้า ผ่อยูทูบเอา เอา ผ่อยูทูบ ฟังยูทูบก็เป๋นหยัง ฟังได้เหมือนกั๋น เจ้า นั่นกา แม่ศรีเพญเปิ้นบ่ได้โทรอะ เออ เปิ้นอัน บ่ได้เปิดวิทยุเนี่ยเนาะ เจ้า อ๋อ สาธุโมทนา เจ้า ฟังธรรมตั้งแต่เจ๊าแล้วเด้อ โอ้ ดีแล้ว ดีแล้ว สาธุโมทนาเน้อ เจ้า 0865878177 เอ้า โทรมาเต็มตี้ ศรัทธาญาติโยมต้านตังหลาย อ้าว โทรมาเต็มตี้เลย เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่ จากตี้ไหน จากแม่เรือน แสนต๋อ วังเหนือ ลำปางเจ้า แม่เรือน วังเหนือ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังคลื่น 90 เจ้า 90 นี่ของลำปางเนาะ 90 เวียงป่าเป้า อ๋อ เจ้า ว่าเวียงป่าเป้ากะ เออ ลำปางนี่มันบุญญาวาสแม่นี่เนาะ เจ้า สาธุโมทนา ขอก๋ำลังใจ๋เน้อ บุญฮักษาเน้อ เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน โอ้ เจริญปอน กราบไหว้สาเจ้า ต้าน อยู่ตี้ไหน แม่แก้วบุญอยู่บ้านป่าจี้ ลี้ ละปูนเจ้า แม่แก้วบุญนี่เนาะ เจ้า โอ้ย ฟังเถิงวันนะต้านเอ้ย นะกะ เอาธรรมะเป๋นตี้จั้งเนาะ เออ มีสาระ สาระแต๊เน่อ แม่นี่ 4 โมงไป แม่ก็ตื่นละ ตื่นมาเปิดวิทยุ แล้วก็หลับต่อ เจ้า มันจะกะ เออ บ่หลับอ่ะ เออ บ่หลับอ่ะเนาะ บ่หลับละ มันเกยงี้แล้ว นึกว่าตื่นมาเปิดวิทยุแล้วก็หลับต่อ เสียงดังฟังชัดเต๊อะต้านเน่อ อ๋อ ชัดเจนดีเนาะ เออ ชัดเจนดี ถ้าอย่างใดก็ ขอหื้อต้านอยู่ดีสบายเด้อ สาธุโมทนา เออ สาธุ โอ้ สวัสดีเด้อเจ้า บุญฮักษา เจ้า สาธุ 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 0865878177 0865878177 มีก็เข้ามาเลย ศรัทธาญาติโยม สามารถโทรมาได้เน่อ 0865878177 อ้าว ฮับสาย เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ จากแม่ริมเนาะ ครับ ข้างวัดแม่ริมนี่ครับเนาะ แม่ริม แม่ริม จ๋ำได้แล้ว ม่วนขนาดเลยครับเนาะ ต้านเทศน์นี่ออกรายก๋านนี่ม่วนขนาดเลยครับเนาะ ฟังตั้งแต่เจ๊าละเนาะ โอ้ ฟังตั้งแต่เจ๊าแล้วครับเนี่ย ผมบ่หลับบ่นอนเลยครับเนาะ อ๋อ บ่หลับบ่นอน คอยฟังแต่วิทยุกะ ครับ คอยฟังแต่ธรรมะทั้งนั้นครับ โอ้ ดีแล้ว ดีแล้ว ธรรมะเป๋นตี้จั้งตี้เปิ้ง ครับ เนาะ ต้านออกรายก๋านนี่ม่วนเลยครับเนาะ ถ้าต้านบ่ออกนี่ม่วนครับเนาะ เหมือนตึงสีกองหากั๋นกะ ครับ เนาะ ไปร่วมงานศพพระมหาวิภูม่วนขนาดเลยเนาะ ครับเนาะ เอานะกะ ตึงอันได้ปะสายบุญเนาะ ครับ ได้ปะสายบุญ โอ้ ได้ปะกั๋น เออ เอา โยมป้อหลุดไปแล้วเนาะ โยมป้อหลุดไปแล้ว โยมแม่กนกพิชชัยนา เอา ฟังอันตางระบบอินเทอร์เน็ต สาธุโมทนาเน่อ โยมแม่กนกพิชชัยนา เมืองฝาง ชัดเจนดี ตางระบบอินเทอร์เน็ต 0865878177 เจริญปอน กราบไหว้พระเจ้า จากตี้ไหน จาก ทรายแม่โจ้ สันทรายแม่โจ้ เจ้า หลังโฮงพักแม่โจ้เจ้า หลังโฮงพักแม่โจ้ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ โมทนา ฟังเทศน์ ฟังเทศน์ก็ม่วนนะท่านเนาะ เออ ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ฟังตลอดเลย สาธุ บุญฮักษาเน่อ สาธุ เช่นเดียวกั๋นเน่อ ขอฮักษาท่านไปเน่อ สาธุ อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับ มาแล้ว มาแล้ว โป่งหนอง โป่งหนอง กดแต่เมื่อสายแรกก็ได้ วันนี้ วันนี้ครับ โอ้ มันย่นนะ วันนี้นะ ไหว้พระตวยอยู่เน่อ ได้ไหว้พระฟังเตสน์ตั้งแต่เจ๊าแล้วเนาะ ครับ วันนั้นไปอัน มีบุญแล้วก็มี นี่กะ กรรมอยู่ไอ้เนาะ เออ วันนั้นไปอัน หยังก่อ บรรพตสถิตอยู่กะ ไปครับ เอา บ่ได้ปะกั๋นสักกำ เอาไปสุโขทัย ฮะ เออ ก็ยังหันต้านอาจ๋ารย์มหาเสาแก้วอยู่หลอ วันนั้นนะ ตี้สุโขทัยนะ ครับ ครับ มีกรรมแล้ว มีบุญแล้วก็มีกรรมอยู่ไอ้เนาะ นั่นนะกา จะเป๋น ก๋ำลัง จะใดไปยังฮู้เตื้อเนาะ ได้กำตอบเตื้อเนาะ นะกา จะเป๋นจะใด รับฟังตอนต่อไป ฮะ ครับ ครับ ไหว้สาครับ สาธุ มีบุญแล้วก็มีกรรมนะ ป้อบุญธรรมว่า เออ มีบุญก๋ำลังได้เสวยเมือง เออ ก๋ำลังจะได้ดี เออ โดนเมียตังหลายลุมหัวแก้ง เปิ้นขับออกบ้านนอกเมืองไปเหีย เออ จะเป๋นจะใดก็รับฟังตอนต่อไป อ้าว ฮับสาย เจริญปอน เอา นมัสการพระครู ยายพร ยายพร ลูกสายแรกมาได้สายสุดท้ายเลยลูก โอ้ เป๋นหยัง มันก็มันติดกั๋นอยู่กะ บ่หลับละครับวันนี้ หลับ วันนี้บ่หลับเนาะ เนาะ โทษ เดี๋ยวนี้ไป 7 โมงปลาย 6 โมงปลายแล้ว เออ เนาะ 6 โมงปลายเลย แหมหน้อยเดียวจะได้ลาจากรายการแล้ว อันพระครูตี้อยู่ร้อยเอ็ดเนี่ย ตี้แม่สุดท้ายเปิ้นเป๋นแม่ญิงอยู่เลยกะ เอ้ย ก่อนนะว่าเนี่ย ก๋ำลังมาเตสน์เนี่ยนะ เรื่องนี้นะ มันเกยเตสน์ อ้าว อันก๋ำลังหากมาเตสน์ เป๋นแม่ญิงคนนะ เป๋นคนร้อยเอ็ดน่ะ เออ อันกะ เจ้า เดี๋ยวเป๋นแม่ญิง เออ น่ะ ก๋ำลังหามา เรื่องนี้ก๋ำลังหามาเตสน์เนี่ย หื้อมันได้ฟัง ได้ไปตางใดเตื้อ วันเปิ้นก็ออกอากาศไปเต้นเนี่ย ไอ้เจ๊เปิ้นนะก่อนน่ะ นั่นน่ะ โอ้ แล้วเอาคนตี้ไหนมาตึง 101 คนก่อน ก็มันสมมุติเอาลูก อ๋อ อันกะ นึกว่า เจ๊มันสมมุติเนาะ ไม่เตรียมหยับเย็บเวทีอะเนาะ ไม่อย่างนั้นคือออกมาเดียวนะ ก็เต้นหยับๆ นะ นั่นน่ะกะ เจ้า สาธุโมทนา เจ้า อยู่ในชุกเนาะ สาธุเหมือนกั๋นเน่อ นมัสการเจ้า บุญฮักษา อ้าว เจริญปอน สาเจ้า จากตี้ไหน อยู่แม่วางเจ้า ดอนปิน ทุ่งลมทองเจ้า แม่วางบ้านดอนปิน เจ้า ต๋อนเจ๊านี่บ่ได้ยินตังเก้า มันแม่ไปนอนวัดจ้ะ อ๋อ ปิ๊กมาก็จับใส่ธรรมจบอะเนาะ เจ้า จับพอดี จับต้านอันนี้เลยกะ ต้านทวนอะ อ๋อ อันตี้อันสรุปเนื้อความ เนื้อหานั่นน่ะ สรุปอะเจ้า ต้านสรุปเนาะ มันบ่ต้าน เพราะว่าอันมันนี่แต่ฝนก็อ่อยลงมาจ้ะ นะกะ ฝนก็อ่อย ไปทำวัดทำวา ไปนอนวัด นอนวัดหลายก่อแม่ ตะปุ้น อันวันนี้ฝนตกเนาะ มันค่อยขลายไป มันฝนขาดจ้ะ เออ นะกะ น้ำแม่วางก็ออก น้ำแม่วางก็ออก เออ ว่าพ่องก็ห่วงบ้านห่วงจองเนาะ เจ้า เจ้า ก็อยู่ใก้น้ำแม่วางเนาะ เจ้า ดีก่ะ เจ้า ฟังแม่ฟังอันเนี่ย ปู่ร้อยเอ็ดนี่ม่วนดีก่ะ เออ ม่วนดี ฟังต่อไป เจ้า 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 สาธุ สาธุ โมทนา บุญฮักษาเน่อ เจ้า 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 0865878177 086587 8177 อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากเวียงป่าเป้านะเจ้า เวียงป่าเป้า บ้านหยัง บ้านโป่งหนองเจ้า โอ้ บ้านโป่งหนอง ตะกี้ก็ป้อบุญธรรม แม่ฟังตั้งแต่เจ้า ตั้งแต่ตี 5 แล้วเจ้า แม่ โอ้ ตั้งแต่เข้ารายก๋านแล้วเนาะ เจ้า ชัดเจนดีเนาะ แจ้งขนาดนักเนาะ เออ น่ะกะ กำลังผูกสอง ปะโดนแก้งละนี่เนาะ นั่นกะ โอ้ ขนาดผูกสองโดนแก้งหมดอี้ ถ้าผูกสามผูกสี่จะหมดใด นั่นน่ะกะ เกิ่งเรื่องเดี๋ยว เอา จะได้ไห้ตวยธรรมเหมือนกะ จะได้ไห้แต๊ เจ้า เป๋นก๋ำลังใจ๋ สาธุโมทนา สาธุ สาธุเจ้า ก็ถ้าฟังตวยจินตนาก๋านตวยแล้ว โอ้ มันต้องใจ๋ขึ้นเนาะ อย่างเฮาผ่อหนังเนี่ยกั๋นเนาะ ศรัทธาญาติโยม เฮาผ่อหนังตวยเนี่ย โอ้ เฮาตึงใจ๋ขึ้นกับนางเอกเนาะ นางเอกโดนนางฮ้ายทำร้ายเนี่ย โต๊ะ มันตึงใจ๋ขึ้น ตบเลย มันยังบ่ตบเนี่ยเนาะ เฮ้อ มันตึงใจ๋ขึ้นนะ เนี่ย นี่เป๋นเถิงว่าเขาจังนางร้ายเนาะ เปื้อเขาเล่าว่าอันนางร้ายไปเดินกาดนี่ ปะโต๊ะ เขาจะลุ่มตบอะ หาว่าไปรังแกนางเอก นี่แต่เปิ้นแสดงในหนังเนาะ มันอินล้ำไปอะ ศรัทธาญาติโยม เออ อันนี้ฟังธรรมไปตวยจินตนาก๋านไปตวยเนี่ย โธ่ จะอินดูอะเนาะ เปิ้นกั๋นเปิ้นแกล้งออกจากบ้านจากเมืองเลย จะอินดูอะ อินดูต๋ามในธรรม อันนี้แสดงว่าฟังแต๊เนาะ ฟังเข้าเถิงแต๊นี่นะ ได้อรรถรสนี่ ฟังตวยจินตนาก๋านไปตวย ฮู้สึกความฮู้สึกไปตวย โอ้ ตึงได้แน่นอน อ้าว ฮับสาย ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู จากตี้ไหน เออ จากบ้านป่าจั่นเจ้า เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า ป่าจั่น ป่าจั่น บ้านต้านอาจ๋ารย์นี่เนาะ เจ้า โอ้ ธรรมนี่ม่วนดีเนาะต้านเนาะ ม่วนดีก็ฟังกั๋นไปนะ เจ้า ก่ำลังได้สองผูกอยู่เนี่ย ติดต๋ามตลอดมาเจ้า สาธุ ทุกองค์เจ้า ดีแล้ว ดีแล้ว เอาครูบาอาจ๋ารย์เป๋นตี้จั้งตี้เปิ้งเนาะ เจ้า เอาครูบาอาจ๋ารย์เป๋นตี้เปิ้งตี้อันอิงเจ้า นะกะ เปิ้นปาไปกิ๋นไปตาน เฮาไปได้เฮาก็ไป ไปบ่ได้ก็ เจ้า ฝากฮอมไป ยกมือไหว้ไป มือสาไปเนาะ เจ้า ต้านเจ้าบ่เกยหัน โยมแม่บ่เกยหันต้านเลยเจ้า เออ บ่เตื้อก็จะเกยหัน แล้วก็จ๋ำกั๋นบ่ได้ก็ฮู้ใหญ่ เออ แต่ก็บ่ได้ไปเมินน่ะนะ ตางปู๊นนะ เวียงป่าเป้าเนี่ย บ่ได้ไปจัดเมินน่ะ เจ้า เกยมาก็ไปบ้านบัดดอนจันทน์น่ะ โอ้ ไปกะ ไปจัดมันเนาะ อ๋อ ว่าจะบ่ฮู้จัก เออ เนาะ ตอนนั้นเนาะ นะกะ หันกั๋นแล้วก็ เจ้า บ่ได้ฮู้จักกั๋นนะกะ คนมันหลายเนาะ เจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้าต้าน อ้าว 0865878177 เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ อยู่ตี้ไหนตังใด แม่สมฤทธิ์ จังหวัดน่าน เออ เจ้า นะ เฮาจะตั๊ก เฮาก็กั๋วผิด อ้าว โห มันนานติดเนี่ย เออ มันสายมันย่นแน่เนาะ เจ้า มันเต็กเกี่ยวเป๋นหัวมีมือแปบย่ำตันเต๊อะนะเนาะ นั่น น่ะ แม่นน่ะเจ้า ฟังแต่ต้นละกะ ฟังแต่ต้น ไหว้พระมาหมดแล้ว โอ้ สุดยอดแต๊ๆ เจ้า ฟังตั้งแต่ตี 3 เปิ้นเอาเทปก็หยังฮู้มาเปิด เออ หั้นเนาะ เปิ้นเอาเทปอันเตสน์ตะวาออก ฮะ ตี้งานอัน เจ้า มาหยังละ เออ งานธรรมสัญจร เออ งานธรรมสัญจรตะวา เปิ้นเอาออกรอเวลา เจ้า เจ้า ไหว้สาเจ้า สาธุโมทนาบุญฮักษาเน่อ เจ้า ไหว้สาเจ้า อ้าว 0865878177 เอ้า บ่ได้ฮับเจ็ดสาย เอ้า มีก็เข้ามาแถม 0865878177 เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า เนี่ย จากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม สารภีเนาะ เจ้า ฟังตลอดเลยนะเจ้า สาธุโมทนา เจ้า นมัสการเจ้า บุญฮักษา เจ้า อ้าว มีก็เข้ามา เจริญปอน ไหว้สาครับท่านพระครู มาแล้ว มาแล้ว ป้อหนานประเสริฐมาแล้ว ครับ ติดต๋ามฟังไอ้เจ้ามา โอ้ ติดอย่างติดเตี้ยเลย เออ ก่ำลังมาติดเนี่ยเนาะ ครับ ก่ำลังมาจะติด โอ้ ได้ติดก็แปลว่ามีบุญ ได้สิ่งได้ โอ้ ได้จ๋า ได้นี่ครับพระครู โอ้ ม่วนอกม่วนใจ๋ครับเนาะ ธรรมคำสอน อากาศยังมีบุญได้ปะกั๋นแถมปุ๊ดนึ่งอยู่นา ครับ ศีลธรรมน้ำธรรมคำสอนนั้นเปิ้นว่าน้ำธรรมน้ำใส น้ำใสล้างหน้า มีน้ำธรรมคำสอนอยู่ในจิตในใจ๋เฮา มันตึงเจริญรุ่งเรืองดีเนาะพระครู นั่นเนาะ โอ้ ตึงจุ่มเย็นได้กะ จุ่มเย็นอย่างฝนตกเนี่ยกะ เออ ครับ ตอนนี้ฝนตกอยู่ครับ ฝนตกอะครับพระครู โอ้ ตกกะ แต่ว่าก็จัดหนักนา วันนี้ก็ยังสีมืดมาอยู่นี่ ครับ นี่ก็จัดหนักอะ ตั้งแต่ตี 1 ตี 2 ครับครู เอาอันกะ ครับ แต่ก๋ำลังใจ๋พระครูนะครับ สาธุ บุญฮักษาเน่อ ลมใจ๋กระดูกกระหลัง ฮักษาภาพดีเน่อ ทุกท่านพระครูเป๋นห่วงพระครูอยู่ตลอดครับเน่อ สาธุ สาธุครับ อ้าว ฮับสายต่อไป เจริญปอน จากตี้ไหน น่านครับ จากเมืองน่าน เมืองน่าน อำเภอหยังป้อเมืองน่าน แม่จริมครับ โอ้ แม่จริมปู๊นก่อน ป้อหนานหลง ตี้ไกล เออ แม่จริม ป้อหนานหลง ฟังแต่เจ๊าละก้า ป้อหนาน ฟังมาแต่เจ๊าแล้ว โอ้ ดีแล้ว ดีแล้ว กดบ่ติด เออ กดบ่ติด ก่ำลังมาติดบ่าเดี่ยวนี้เนาะ นะ สาธุโมทนาเน่อ บุญฮักษา ฟังกั๋นไปเรื่อยๆ เน่อ ครับ สาธุ สาธุ อ้าว ฮับสายต่อไป เจริญปอน สาธุเจ้า ไหว้สา จากตี้ไหน เน่อ ต้งหัวจ๊างนะก้า อ๋อ ต้งหัวจ๊าง ต้งหัวจ๊าง ละปูนนะ ฟังอยู่เน่อ ฟังอยู่ ชัดเจนดีเนาะ เจ้า ชัดเจนอยู่ สาธุ ม่วนดีเนาะ ม่วน ก็ฟังตึงวันอยู่เจ้า ฟังตึงวัน กู้ต๋นกู้องค์ สาธุโมทนา เจ้า เจ้า บุญฮักษา สาธุเน่อ สาธุ สาธุ เจ้า เอา 0865878177 เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน จากเมืองลี้ บ้านวังดิน หลังอำเภอเจ้า บ่ได้โทรเมินละป้า บ้านวังดิน หลังอำเภอ เจ้า ลี้ ตี้สาม อนุสาวรีย์ตี้สามครูบาน่ะเนาะ เจ้า ต้านเกยมาจักเตื้อลอเมื่อก่อนน่ะ เอา ไปกั๋นตะปู๊นนี่ไปหมั่นอยู่ เจ้า วันนั้นก็ไปเตศน์หยัง วัดหยังก่อ ลายหิน หยังก่อ เจ้า วัดลายหิน เออ วัดลายหิน ธรรมสัญจร โอ้ มาเป๋นเดือนเลยเต๊อะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า อ้าว คือได้ 20 สาย อ้าว สายสุดท้าย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านดงป่าซางเจ้า โอ้ ดงป่าซาง หายไปจัดเมินในดงป่าซางเนี่ยเนาะ โอ้ ฟังแล้วโทรบ่ติดง่ายๆ ท่าน แล้วก็ชัดเจนดีเนาะ ก็ฟังแดนดินน่ะ อ๋อ แดนดินถิ่นล้านนา ชัดเจนดี เจ้า ฟังกั๋นนักๆ กั๋นดงป่าซางน่ะ ครับ สาธุ สาธุ ไหว้สานะเจ้า สาธุ บุญฮักษา เมื่อ 3 โมงน่ะ ฟังท่าน น่ะ โอ้ ตั้งแต่ 3 โมงแล้ว เจ้า ม่วนดีเนาะ เออ ม่วนดี ฟังกั๋นต่อไป เจ้า ไหว้สานะเจ้า สาธุ เจ้า อ่ะ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาไล่หลังมานี้แล้ว ขออนุญาตยกหูก่อน จะได้สรุปสายเนาะ สรุปสาย สายแรกจากหลวงพ่อจากปางโม่ อำเภอเจียงดาว สายตี้สองจากดอยสะเก็ด บ้านป่าลาน สายตี้สามจากแม่สีทอน สายตี้สี่จากแม่น้อม บ้านต้าจ๊าง เวียงหนองล่อง สายตี้ห้าจากอำเภอวังเหนือ แม่เรือน อำเภอวังเหนือ สายตี้หกจากแม่แก้วบุญ อำเภอลี้ สายตี้เจ็ดจากป้อออกข้างวัดแม่ริม อำเภอแม่ริม สายตี้แปดจากสันทรายแม่โจ้ สายตี้เก้าจากป้อบุญธรรมโป่งหนอง สายตี้ 10 จากยายพรร้องงัวแดง สายตี้ 11 จากบ้านดอนปิน อำเภอแม่วาง สายตี้ 12 จากบ้านโป่งหนอง เวียงป่าเป้า สายตี้ 13 จากบ้านป่าจั่น เวียงป่าเป้า สายตี้ 14 จากแม่สมฤทธิ์ จังหวัดน่าน สายตี้ 15 จากบ้านศรีโพธาราม สารภี สายตี้ 16 จากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ 17 จากป้อหนานหลง อำเภอแม่จริม จังหวัดน่าน สายตี้ 18 จากอำเภอตุ้งหัวจ๊าง สายตี้ 19 จากบ้านวังดินลี้ แล้วก็สายตี้ 20 สายสุดท้ายจากบ้านดงป่าซาง สันป่าตอง 20 สายนะ ศรัทธาญาติโยมในวันนี้ก็สาธุอนุโมทนา ตลอดเถิงศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ก็ดี ตลอดเถิงฟังตางระบบอินเทอร์เน็ตก็ดี หลายคลื่นหลายสถานีในวันนี้ก็สาธุอนุโมทนาเนาะ วันนี้รายก๋านมรดกธรรมล้านนา เฮาอยู่กั๋นตั้งแต่ตี 5 จ๋นเถิงบ่าเดี่ยวนี้ก็จะ 7 โมงแล้ว จะปางสุดปางซ้อยก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก็จะได้มาปะกั๋นแถม จะเป๋นช่วงเวลาใด จะเป๋นเวลาเดิมตี 4 ตี 5 ก็ว่าจะเป๋นเวลาตี้ต้านอาจ๋ารย์พระครูอภิวัฒน์ได้มอบหมายหื้อ ก็ได้คอยสดับรับฟังพระสัทธรรมเตสนาปู่ร้อยเอ็ดต่อไปเนาะ วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมทุกท่านทุกคนไว้เพียงเต้าอี้ก่อนเน่อ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง